আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশের বাইরে যে যেখান থাকি আমরার লগে যুক্ত অইছইন, সকলরে জানাই সিলেট টু লন্ডন চ্যানেলের পক্ষ থাকি আন্তরিক শুভেচ্ছা, অভিনন্দন। সম্মানিত ভিউয়ার্স, আমি এখন আছি সিলেটের ঐতিহ্যবাহী খুব পুরানা একটা বাজার, এটা অইলো গিয়া খাদিমনগর, পড়ছে সিলেট। আপনারা দেখতা পাররা আসলে সকালের বাজার, এটা অনেক বড় বাজার। আপনারারে দেখাইমু সারাটা ঘুরি, আপনারা লগে থাকউক্কা। এটা বাগান বাজার কয়, আরবার এক নামে এটারে কয় খাদিমনগর বাজার। আপনারা দেখতা পাররা প্রচুর মানুষ কিন্তু ইনো বাজারে আইন, দেশি মুরগ, হাঁস মুরগ, মানে দেশি যত ধরনর পণ্য আছে ইনো আইয়া কিনতা পারইন হকলে। তে আপনারা আমরার লগে যারা লগে আছইন, আপনারা লগে থাকবা, অনেক বড় বাজার, আপনারারে দেখাইরাম, আপনারা লগে থাকবা, সারা বাজার ঘুরি আপনারারে দেখাইমু ইনশাআল্লাহ, আপনারা লগে থাকবা। আর কে কুন জাগা থাকি দেখরা অবশ্যই কিন্তু কমেন্ট করবা, ভালা লাগের কিনা এটা জানাইবা। আসলে এটা সকালর বাজার, আপনারারে দেখাইরাম, সকালে টাইমে কিন্তু বাজারটা শুরু হয়। প্রচুর দোকান, অনেক দোকান, এটা দোকানর কোনো অভাব নাই। আপনারা দেখতা পাররা বিভিন্ন ধরনের জিনিস নিয়া বিভিন্ন ধরনের ব্যবসায়ীরা বিভিন্নভাবে ব্যবসা করা। আপনারারে আমি সিলেট to London channel থাকি সারাটা দেখাইবার চেষ্টা করমু, আপনারা লগে থাকউক্কা। আর অবশ্যই জানাইবা কে কুন জাগা থাকি দেখরা, ভালা লাগের কিনা। আর এর আগে আপনারা কিতা আইছইন কিনা। আমি মোহাম্মদ আসগর আলী আছি আপনার লগে সিলেট to London channel থাকি। আপনারা যে যেখান থাকি দেখইন না কেনে অবশ্যই কমেন্ট করবা, এর আগে এই বাজারে আইছইন কিনা। আমি আজকে সারাটা বাজার আপনারারে ঘুরিয়া দেখাইবার চেষ্টা করমু। আর অবশ্যই আমরার লগে থাকবা এবং ভালা লাগলে জানাইবা আপনারা কমেন্টের মাধ্যমে। আসলে ইনো দেশি সব কিছু পাওয়া যায়, দেখতা পাররা আপনারা দেশি হাঁস, মুরগ, সব কিছু। আসলে দেশি পণ্য বেশিরভাগ, গ্রামর বাজার তো আপনারা বুঝতা পাররা, দেশি জিনিসগুলোই সবচেয়ে বেশি পাওয়া যায়। তো দেখতা পাররা দেশি মুরগ আছে, আবার বিদেশিও আছে, দেখতা পাররা হাঁস আছে, ডিম আছে, সব ধরনর কিন্তু জিনিস আছে, দেখতা পাররা আপনারা। দেখউক্কা হাঁস, বিভিন্ন ধরনর হাঁস আছে, তারপরে বিভিন্ন ধরনর মুরগও আছে, আপনারা দেখতা পাররা। আপনারা কে কুন জাগা থাকি দেখরা অবশ্যই কমেন্ট করবা, আর ভালা লাগলে অবশ্যই শেয়ার করবা। ও দেখতা পাররা বিভিন্ন ধরনর মুরগ আছে, হাঁস আছে, হাঁসর বাচ্চা আছে, দেশি আর কি সব কিছু দেখতা পাররা। দেশি যত ধরনর হাঁস আছে, আপনারা দেখতা পাররা। দেশি হাঁস, দেশি হাঁস নি? লোকাল। একটু কইবা নি, এটা দেশি হাঁস নি এগুলা? আমাদের দেশেরই দেশি হাঁস এগুলা। এটা কিরকম বেচেন হাঁসগুলা? এগুলা তো আপনারা কাস্টমারের কাছ থেকে যে চাহিদা লওয়া যায়, এই চাহিদায়। মানে একালি নিলে কত বেচেন? একালি নিলে 800 টাকা। আর জোড়া? জোড়া নিলে 400 টাকা। জোড়া 400 টাকা। জি। এটা দেশি হাঁস না? দেশি হাঁস। হাঁসের নাম কিতা জানো নি? টেপি হাঁস। টেপি হাঁস। হ্যাঁ, পানিতে থাকে, পানির হাঁস এগুলা, টেপি হাঁস। পানিতে থাকে? পানিতে থাকে, পানির হাঁস এগুলা, দেশি টেপি হাঁস। কত দিনের বাচ্চা এগুলা? এগুলা এখন বর্তমানে 3 মাসের বাচ্চা। 3 মাসের বাচ্চা। 3 মাসের। ধন্যবাদ আপনারে। আসলে ও দেখতা পাররা, এটার নাম অইলো টেপি হাঁস, এটা পানিত থাকে, এটা 3 মাসের বাচ্চা, আপনারা দেখতা পাররা, এই আস্তা খাঁচা ভর্তি। আর এটা কি জাত মুরগ? এটা আপনার নি? দেশি মুরগ, ও দেখতা পাররা, ও দেখউক্কা, দেশি বড় বড় মুরগও আছে, আপনারা দেখতা পাররা। এটা আপনার নি? এটা মুরগ কত করি বেচেন? এটা মুরগ একটা 700 টাকা, 750 টাকা, যার কাছ থেকে যেরকম নেওয়া যায়। আর জোড়া কত? জোড়া 1400, 1200। নিলে কম নাই নি? 1400-র জায়গায় 1200 রাখা যায়, আর কাস্টমারের যেরকম বুঝানো যায়। এ সারা খাঁচা কিতা দেশি মুরগ না? দেশি মুরগ, সব সারা খাঁচার মধ্যে যা আছে দেশি মুরগ। দেশি মুরগ। খালি দেশি কক আছে নি আপনার কাছে? জি না। খালি দেশি? খালি দেশি। ধন্যবাদ ভাই আপনারে। আসলে ও ভাইর কাছে আইলে দেখতা পারবা আপনারা, দেশি মুরগ নিতা পারবা, এনেও দেখতা পারবা দেশি যত ধরনর আইটেম আছে, ও দেখউক্কা গ্রাম্য বাজার, আপনারা দেশি যত ধরনর আইটেম আছে, আপনারার খাদিমনগর রবিবারি বাজার, এটা ঐতিহ্যবাহী একটা বাজার, আপনারা আইলে কিন্তু দেখতা পারবা। আসলে গ্রামের মানুষ যারা সবসময় হাঁস মুরগি পালন করইন, তাইন তাইন কিন্তু এই বাজারে আইয়া কিন্তু বিক্রি করইন। আর ইনো সব ধরনর দেশি মুরগ, হাঁস মিলে। আসলে প্রচুর আইটেম মিলে এই বাজারো। আপনারারে ঘুরি ঘুরি দেখাইমু। অনেক বড় বাজার, আপনারা লগে থাকউক্কা। আর ভালা লাগের কিনা জানাইবা। ও দেখতা পাররা, ইনো দেশি হাঁস দেখতা পাররা। আসলে দেশি হাঁসের সমারোহ আপনারা দেখতা পাররা। প্রচুর হাঁস কিন্তু, হাঁসর অনেক দেখউক্কা, দেশি ফারও আছে ইনো। বিভিন্ন ধরনর জিও আছে, তারপরে রাজহাঁস আছে, আসলে চীনা হাঁস আছে, বিভিন্ন ধরনের হাঁসও আছে, আপনারা দেখতা পাররা, দেশি হাঁস আছে। আর অউ দেখউক্কা একটা পুরানা বটগাছ, অনেক বড় বটগাছ আপনারা দেখতা পাররা। বটগাছর নিচে থাকি আসলে অনেকে ব্যবসা করইন, অনেক ভালা লাগে, কারণ বটগাছটা অনেক পুরানা একটা বটগাছ, আপনারা দেখতা পাররা। এইনো ব্যবসায়ীরা খুব সুন্দরভাবে কিন্তু ছায়ার মাঝে থাকিয়া ব্যবসা কররা। আসলে একটু আগে বৃষ্টি অইছে, আর এই বাজারটাত কিন্তু প্রচুর মানুষ থাকে, আপনারা দেখতা পাররা। কিন্তু বৃষ্টির কারণে এখন একটু মানুষ কম, আস্তে আস্তে যত সময় যাইবো মানুষ তত অইবো কিন্তু। অউ দেখতা পাররা আসলে ইনো আরেক ভাই হাঁস লইয়া বইছইন। ভাইর লগে মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ভালা আছইন? জি ভাই, ভালা আছি। ভাই, হাঁস কিলাখান বেচইন ইটা? ভাই, হাঁসর পিস 150 টাকা। পিস? জি। আলি কত করে? আলি 600 টাকা। 600 টাকা? জি। আর এমনে কম নাই নি নিলে? কম নিলে নিতে পারবা 550 টাকা অইবো আলি। দেখতা পাররা আপনারা, এমনি, হ্যাঁ। এক লগে যদি বেশি নিতা পারইন, থুড়া মানে কমও নিতা পারবা। অউ দেখতা পাররা, ইনো প্যান্টও বিক্রি অয়। গ্রামর বাজারে কিন্তু বিভিন্ন ধরনের প্যান্টও বিক্রি অয়। আসলে বৃষ্টি বিচ্ছিন্ন, বৃষ্টিময় এলাকা, একটু পরে বৃষ্টি আয় কিনা সন্দেহ আছে। অউ দেখো, আকাশটা কিন্তু মেঘাচ্ছন্ন এক সাইড। অউ দেখউক্কা, অনেক ভাইয়াইন্তে কিন্তু বাজার করিয়া কিন্তু লইয়া যাইরা, অনেক দূর দূরান্ত থাকি আইরা। দেখউক্কা, এক ভাইয়ে কিন্তু হাঁস লইছইন, ভাইর লগে মাতাইবার চেষ্টা করমু। ভাই কোন জাগা থাকি আইছইন? ভাই, আসসালামু আলাইকুম। ভাই, ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? আছি, ভালা আছি, আলহামদুলিল্লাহ। ভাই, আপনে দেখলাম কিতা এটা লইছইন, হাঁস লইছইন নাকি? ওই, রাজা হাঁসর বাচ্চা। রাজা হাঁসর বাচ্চা। ইটা কত নিছে ভাই? ভাই রে ভাই, এখন হকলতার যে দাম, অউ দুই বাচ্চার দাম অইলো গি 1600 টাকা। 1600 টাকা? ওই, ওই। দাম। কম রাখছইন না আপনারা? না, কম রাখছইন না বেচারায়। আসলে দেখতা পাররা ভাই বাক্কা দূর থাকি আইছইন। দুইটা বাচ্চা লইছইন হাঁসর, 1600 টাকা রেট। দেখতা পাররা। ফাহিম মুর্শিদ আহমেদ সাগর। আপনারা কে কুন জাগা থাকি দেখরা কমেন্ট করউক্কা। দেখতা পাররা আসলে মহিলারার লাগিও কিন্তু ব্যবস্থা আছে। আর পিছনে কিন্তু দেখতা পাররা পাম বাগান, অউ দেখউক্কা, খালি সারি সারি পাম গাছ। তে আপনারা লগে থাকউক্কা, আমি দেখি একটু ভিতরে যাইমু। আরো আছে প্রচুর দোকান, ইনো সব ধরনর জিনিস কিন্তু আছে। আপনারারে সারাটা ঘুরিয়া দেখাইমু। ভাই, ইটা সিলেট কুন জাগা? ভাই, ইটা সিলেট অইলো গিয়া খাদিমনগর রবিবারি বাজার বা বাগান বাজার কইলে আপনারা আইতা পারবা। অনেক বড় বাজার বা বাগিচা বাজার, দুই তিনটা নামে ডাকইন, তবে রবিবারি বাজার নামে আর কি প্রসিদ্ধ বেশি আর কি, সবাই রবিবারি বাজার নামে চিনইন। আর আসলে মেঘাচ্ছন্ন থাকার কারণে কিন্তু মানুষ একটু কম। ইটা ঠিক শাহপরান মাজারর অপোজিট সাইডে খাদিমনগর। আপনারা যেছা যদি কইন, আপনারারে দেখাইয়া দিবো। অউ দেখউক্কা, দেশি আচারও আছে, আপনারা দেখতা পাররা। অউ ভাইয়ে খুব সুন্দর দেশি আচার দেখউক্কা, ইটা বানাইয়া বেচইন। ইটা আচার কিরকম বেচইন ভাই? বালা। বালা? নগদ বানাইছইন নি আজকে? বেচা অইতাছে। এই বাজারে মানুষ কিরকম? বালা মানুষ। বালা মানুষ। ধন্যবাদ। আসলে দেখতা পাররা এই বাজারো প্রচুর মানুষ অয়। আপনারা দেখতা পাররা, অউ দেখউক্কা, সারও বিক্রি অয়। সারও বিক্রি অয়। দেখউক্কা, বাজারে কিন্তু বিভিন্ন ধরনের সার আছে, বীজ আছে, তারপরে কাপড় আছে। আপনারারে সারাটা ঘুরিয়া দেখাইমু। সবজি বাজারও আছে ইনো, মানে সব কিছু আছে, সবজি বাজার, মাছ বাজার, তারপরে শাক, ছাগলর বাজার, সব কিছু আছে, গরুর বাজারও আছে। তা আপনারা লগে থাকউক্কা, আর অবশ্যই জানাইবা আপনারার বালা লাগের কিনা। আমি মোহাম্মদ আসগর আছি সিলেট to London channel থাকি, আর বালা লাগের কিনা জানাইবা। অউ দেখউক্কা, হীরা পারভেজ ভাই, আপনে চিটাং থাকি দেখরা, ধন্যবাদ হীরা পারভেজ ভাই, আপনে চিটাং থাকি দেখরা। অউ দেখউক্কা, মানে দোকানর অভাব নাই, অনেক দোকান। ইনো এক মুরব্বি চাচা দেখরাম, মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা আছইন নি? ভালা। এ বাজারে আইছইন নি এর আগে আপনে? এই দেখতাম আইছি, দেখতাম। দেখতাম আইছি। এই বাজার কিতা বড় নি? হ্যাঁ। এই বাজার বড় নি? হ্যাঁ। আসলে তাইন মাত বুঝরা না, মুরব্বি মানুষ, মাততেও পাররা না। আর তে আমরা আরো সামনে চেষ্টা করমু। এক ভাই দেখলাম, ইটা কিতা লইয়া বইছইন ভাই? ইটা বীজ, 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 বীজ। ইটা কিরা, ঝিঙ্গা, ডেঙ্গা, নালি, পুঁই শাক, সব ধরনর বীজ। সব ধরনর বীজ। বীজ ভাই। আইছি দোকান মেলিয়া। দোকান মেলিয়া। আসলে ভাই অখন আইছইন, আসলে আস্তে আস্তে কিন্তু দোকান রেডি করা। সকালে টাইম, আর বৃষ্টির কারণে কিন্তু একটু লেট অই গেছে। এই বাজারটা কিন্তু সকালবেলায় শুরু হয়। আপনারা লগে থাকউক্কা, আমি আস্তে আস্তে দেখাই, লড়াইস না একেবারে আস্তে আস্তে। লগে থাকউক্কা, আর আমি মোহাম্মদ আসগর আলী আছি। আসলে আপনারা লগে থাকউক্কা, আমি আস্তে আস্তে সম্পূর্ণ বাজার ঘুরিয়া দেখার চেষ্টা করমু। ও দেখউক্কা আপনারা দেখতে পারইন বিভিন্ন ধরনের ফারো আছে, ফারো আপনারা দেখাইমু। অনেক মানুষ কিন্তু এনে দেখতা পাররা, হয়তো কেউ ফারো কিনার লাগি আইছইন, আর কেউ ফারো দেখার লাগি আইছইন। তো ইনো যেইন ফারো বেচরা তানরে আমরা মাতাইবার চেষ্টা করমু। ও ভাইর মনে হয় ফারো। একটু ফারোগুন দেখাউক্কা। আসলে দেখউক্কা, বিভিন্ন ধরনের ফারো আছে, এই ইনো দেশি ফারো, অনেক ধরনের ফারো আছে। দেখতা পাররা ফারোর কিন্তু অভাব নাই। দেখতা পাররা ফারো। ইনো ফারো কার ভাই, আপনার নি? তোমার নি ফারো? আর আপনার? আসলে ইনো যেন ফারো এই নাই, ও সাইডে আমরা যাওয়ার চেষ্টা করমু। ও ভাই, ও ভাই। দেখতা পাররা বিভিন্ন ধরনের দেশি ফারো আছে। ও ভাই, ও ভাই। ও ভাইর ফারো, ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ভালা আছইন? জি। আপনার ইনো দেখলাম বিভিন্ন ধরনের ফারো আছে। কয় জাতর ফারো আছে আপনার? আছে ভাই, 10-12 জাতর। ইটা কবুতর কত করি বেচইন? তো বিভিন্ন দামর আছে, বিভিন্ন কোয়ালিটি। কয়েকটা কোয়ালিটির কইবা নি রেট কত? রেসার কবুতর আছে 2500, 2000 টাকা জোড়া বেচছি। জোড়া? জি। তারপর তো লক্কা কবুতর আছে 3500 টাকা জোড়া বেচছি। বিভিন্ন কোয়ালিটির আছে। আর দেশি আছে? দেশি আছে কম বেশ আর কি, তার 500 টাকা জোড়া বিক্রি। একবার লো রেটটা কত আপনার? সর্বনিম্ন 500, এর নিচে নাই। আর সর্বোচ্চ? 3.5, 4, 5 আছে। 3.5, 4। আসলে ফারোর রেটটা আপনারা জানাইবার চেষ্টা করলাম যে ইনো বিভিন্ন ধরনের ফারো আছে, লক্কা, তারপরে রেসার, তারপরে দেশি, বিদেশি, দেখতা পাররা অনেক ধরনের কিন্তু ফারো আছে। যে আপনারা কোন জায়গায় দেখরা অবশ্যই কমেন্ট করবা। দেখি আমরা অখন ওবায়দে যাইমু। ওবায়দে কিতা বিক্রি হয় আমরা দেখার চেষ্টা করমু। আসলে কাপড় চোপড়ও বেচা হয়। ও দেখউক্কা, অনেক মানুষ কিন্তু যত সময় যাইব এই বাজারে কিন্তু মানুষ দুম চাইব। ও দেখউক্কা, গাড়িত করি দেখতা পাররা মাত্র মুরুগ আনা অর, বিভিন্ন জনে কিন্তু আঁশ, মুরুগ সব কিছু আনরা, আপনারা দেখতা পাররা। ও দেখউক্কা বট গাছ। প্রতি রবিবারে হাট বসে? জি অয় ভাই, প্রতি রবিবারে বয়। অন্য এক ভাইরে দেখলাম, ভাইর লগে মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? জি ভাই, ভালা। ইনো কিতার লাগি আইছইন, একটু কইবা নি? আইছি তো, আমার নাম ফারুক আহমদ। আমি এই বাগান বাজার ছোটবেলা থাকিউ আমি এই ঐতিহ্যবাহী বাজারো আই, সবসময় আই, আইয়া বাজার টাজার করি। ইনো সব রকম জিনিসপত্র মিলে, আপনার আঁশ, মুরুগ, ছাগল, তার বাদে সবজি, নিত্য প্রয়োজনীয় জিনিস সকল অনেক বেশি ইনো পাওয়া যায়। যেহেতু আজকে মেঘলা দিন আর রমজান হিসাবে এখনো বাজার ভালা করি বইছে না, ইনো হাজার হাজার মানুষ অকল আইন, বিভিন্ন জাগা থাকি আইন, সিলেটর বিভিন্ন অলিগলি থাকি মানুষ অকল আইন, আইয়া ইনো বাজার করইন। সিলেট শহর থাকি অনেক মানুষ আইন, আইয়া বাজার করইন। আজকে বাজার ভালা করি বইছে না, বলতে রমজান মাস হিসাবে 12টা, 11টা, 12টার দিকে প্রচুর মানুষ সমাগম অয়। তো আজকে আমি আইছি কিছু বাজার করার লাগি, ওই হিসাবে আর কি আওয়া পড়ছে আমার। তবে আপনারা সব আইবা আর কি, এই বাজারটা অনেক বড় একটা বাজার। এই বাজার কতদিন আগে জানেন? এটা জানা নাই, তবে আমরা ছোটবেলা থাকিউ ইনো আইয়ার, আব্বার লগে আইতাম, আমরা ইয়ত আইতাম, কিন্তু জানা নাই এটা কত বছর থাকি। কিতা কিতা পাওয়া যায় এই বাজারে? এই বাজারো তো আপনার কাপড় চোপড়ও পাওয়া যায়, তার বাদে আপনার আঁশ, মুরগ, ইতা লোকাল জিনিস অকল। তো তরকারি, ইতা সব লোকাল অয়। মাছ তরকারি, তারপরে আঁশ, মুরগ, কবুতর, আপনার ছাগল, গরু ছাগল, লোকাল যেরা গরু ছাগল, ওগুলা আর কি লওয়া যায়, বিক্রি অয় অউ সাইডে। ধন্যবাদ। আসলে ভাই জানাইছইন যে ইনো কিতা কিতা পাওয়া যায়। তে আমরা একটু ওবায়দি যাইমু, ও দেখো, বাক্কা পুরানা গাছ, পুরানা গাছ দেখতা পাররা, অনেক বড় গাছ, গাছর জড় বার অইছে, দেখতা উপরে থাকি। গাছর তলে একটা ঐতিহ্যবাহী আছে, এর মাঝে চুল কাটা হয়। আর এই গাছর নিচে কিন্তু আসলে চুলও কাটা হয়, হয়তো একটু বাদে আইবা হেনতেন। আসলে দেখতা পাররা, প্রচুর মানুষ কিন্তু বাজারে কিনাকাটা কররা। আবার ও দেখউক্কা খেত থাকি তুলিয়া নগদ নগদ সবজি আনরা। ও দেখতা পাররা সবজি নিয়া এখন মাত্র রাখবা। তে আমরা ওবায়দি যাইমু, কাপড়র জিনিসটাও আপনারা দেখাইমু, আপনারা লগে থাকউক্কা। ও দেখউক্কা কাপড়র দোকানও আছে ইনো। আসলে গ্রামর মহিলারাও দেখরাম ব্যবসা কররা, আপনারা দেখতা পাররা। অনেক ধরনর কাপড় আছে, ওড়না আছে, সালোয়ার আছে, ইনো দেখতা পাররা। এক চাচাও বই রইছইন। মুরব্বি চাচাও দেখতা পাররা ব্যবসা করা। আসলে প্রচুর মানুষ কিন্তু দেখউক্কা ইনো মহিলারা কিন্তু কেনাকাটা কররা, গ্রাম্য বাজার। আপনারা কে কুন জাগা থাকি দেখরা অবশ্যই কমেন্ট করবা, আর ভালা লাগে কিনা জানাইবা অবশ্যই। ও দেখউক্কা, মহিলারা কিন্তু ইনো আইয়া বাজার কররা। প্রচুর মানুষ কিন্তু ইনো, ও দেখউক্কা। আর আপনারা কে কুন জাগা থাকি দেখরা অবশ্যই কমেন্ট করবা, ভালা লাগের কিনা ইটাও আমরারে জানাইবা। আর কেউ কেউ আইছইন কিনা অউ বাজারো জানাইবা। ও দেখউক্কা, অউ মুরব্বি চাচারে মাতাইমু, ইনো কিতা কিতা আছে, জানার চেষ্টা করমু তান কাছ থাকি। আসলে তাইন কিতা কিতা বেচইন ইনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা ইনো কিতা কিতা বেচরা? কইবা নি? আমরা ওই যে সালোয়ার, কামিজ, মেক্সি, পেটিকোট, ওড়না, এসব তান বেচি আর কি। আজকে এইখানে কিতা আপনে সব রেগুলার আইন? হ্যাঁ, সব সময় আমরা এটা, এই বাজারে ব্যবসা করি। বেচা কিনা কিরকম রমজানে? এই টুকটাক অন্ত রোজা মাস দিন বুঝেন না, বাজার মানুষ নাই। বাজার মানুষ নাই? না, কম, বেচা কিনি কম। আপনার নামটা? আমার নাম আরজু মিয়া। আসলে দেখতা পাররা আরজু ভাই, বাজারর মাঝে ব্যবসায়ী আছইন ভাই। আসলে বিভিন্ন ধরনের মহিলারার ওড়না, তারপরে সালোয়ার, ড্রেস, বিভিন্ন ধরনের জিনিস কিন্তু বিক্রি করা, আপনারা দেখতা পাররা। ও দেখউক্কা, ভালা লাগে কিনা জানাইবা। ও দেখউক্কা, অনেক ভাইয়াইন কিন্তু আইয়া বাজারে কিন্তু কিনাকাটা কররা। আর অবশ্যই জানাইবা। হ্যাঁ, আর ও দেখউক্কা ইনো পাম গাছ, ও দেখউক্কা পাম গাছর সারি, ইটা সুন্দর ফ্যাক্টরি আছে, প্লাস অইলো গিয়া পাম বাগানও আপনারা আইতা পারবা। ঠিক অউ বাজারর পিছেই কিন্তু। জি ভাই, ইনো চা বাগান আছে, চা বাগান সংলগ্ন এই জিনিস আপনারা দেখতা পাররা। ও দেখউক্কা, ঠিক পিছনে কিন্তু চা বাগান, ইনো কাটাতার দেওয়া, এলে আপনারা দেখাইলাম না, ঠিক পিছনে চা বাগান প্লাস পাম বাগান। আপনারা লগে থাকউক্কা, আমরা বাজারটা আগে দেখাইলাই আপনারারে। আঁশ, মুরগ, ছাগল, দেশি গরুও বিক্রি অয়, মাছও বিক্রি অয়। আপনারা জানাইবা, আপনারা ভালা লাগে নি। অনেকে দেখতা পাররা আসলে অখনো কিন্তু বাজারো আইয়া ব্যবসা কররা। ও দেখউক্কা অনেকে প্যান্ট পিন্দিয়া ট্রাই করা প্যান্ট অয় কিনা। ও দেখতা পাররা অনেক ভাইয়াইন্তে কিন্তু বেচা বিক্রি কররা। এখন একটু সবজি বাজার যাইমু, আর ছাগলর রেটও দেখাইমু আপনারারে, ছাগল কিরকম, আপনারা লগে থাকউক্কা। ও দেখউক্কা, অনেকে কিন্তু বাজারো আইরা, অনেকে বাজারে জিনিসপত্র দিয়া যাইরা, আবার কিনিয়াও যাইরা, কেউ আইরা। ও দেখউক্কা, গামছা, গাছতলে কিভাবে গামছা বিক্রি অর দেখতা পাররা, গামছা কিন্তু সারি সারি গামছা ইনো। আসলে রইদ উঠছে, খুব বেশি রইদ উঠছে। দেখতা পাররা দেশি শাক, সব ধরনের শাক আছে। ইনো দেখতা পাররা দেশি সবজি আছে। দেখতা পাররা, অনেক ধরনের শাক আছে, তারপরে দেশি লাউ আছে, ওটা করলা আছে, তারপরে টমেটো আছে। শাকর দেখরা নি কিলা লাগাইল শাক, প্রচুর শাক সবজি। হ্যাঁ, অনেক ধরনের শাক আছে, আপনারা দেখতা পাররা। ওদিকে আনারস আছে, তারপরে দেশি শাক আছে। আপনারা লগে থাকউক্কা। ইনো এক ভাইরে দেখলাম ছাত্রির তলে বইয়া কিন্তু আস্তে আস্তে, ছাত্রির তলে বইয়া বিভিন্ন জিনিস বেচরা। তে ভাইর লগে মাতার চেষ্টা করমু, তাইন কিতা কিতা বেচইন। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভালা আছইন? জি, জি। কিতা কিতা বেচরা ভাই আপনে? ভাই, ইখানো আছে পুঁই শাক, কলম শাক, মুখি, ডেঙ্গা, আর দেখরা নালি আছে। আচ্ছা, ইটা একটু রেটটা কইবা নি? পুঁই শাক কিরকম বেচরা আপনে? পুঁই শাক ভাই 20 টেকা, কলম 10 টেকা, আর আপনার নালি পাইলা 15 টেকা, 20 টেকা। মুখি? মুখি এগু তো ভাই বিচর রুয়ার লাগে। ডেঙ্গা আপনার 20 টেকা, 25 টেকা। কেজি? কেজি না, এগু আটা হিসাব। আটা হিসাব। জি। বেচা কিনা কিরকম চলে? মোটামুটি খারাপ না, ভালা। এই বাজারে তো আপনি রেগুলার বিকেন? জি, জি। বাজারটা কিরকম? সব বড় আছে? ভালা, সুন্দর বাজার, অনেক বড় বাজার। ধন্যবাদ ভাই। আসলে ভাই দেখতা পাররা অনেক জিনিস বেচরা। ইনো দেখতা পাররা আরেকজনে ভাই আনারস বেচরা। আনারস কিরকম রেট জানার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। ভালা আছইন নি? জি ভাই, ভালা। আনারস কিরকম বেচরা ভাই? আনারস বেচিয়ার ভাই 150 টেকা আলি। বড়টা? বড়টা 250 টেকা আলি। 250 টেকা। জি, 250 টেকা। একটু আনারসগুন তো দেখাইবা একটু। বড়টা বেচরা 250 টেকা। জি। আর ছোটটা? 200 টেকা। ছোটটা 200 টেকা। জি। বেচা বিক্রি কিরকম ভাই আপনার? মোটামুটি ভালা ভাই। ভালা? ভালা। এই বাজারটা কিরকম, মানে অনেক বড় না? জি, অনেক বড় বাজার। আপনি কিতা রেগুলার বিক্রি করইন নি ফল? জি, রেগুলার, রেগুলার আমরা বিক্রি করি শাহপরান। শাহপরান? জি, শাহপরান। আজকে আইছইন না কিতা? জি, অইনে প্রতি রবিবারে আই। প্রতি রবিবারে আইন? জি, প্রতি রবিবারে আই। আসলে দেখতা পাররা, তাইন প্রতি রবিবারে কিন্তু ইনো আইন, আওয়ার বাদে, ও, দেখউক্কা, এই বিভিন্ন ধরনের আনারস বেচরা। আর ইনো দেখলাম কাঁচকলা, ইটা কত করি বেচরা? আপনার নাই নি? আসলে দেখতা পাররা মিষ্টি লাউ আছে, তারপরে টমেটো আছে। তো মিষ্টি লাউ কিরকম, জানার চেষ্টা করমু চাচার কাছ থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? ভালা আছইন? জি। আপনার মিষ্টি লাউ কত করি বেচরা? মিষ্টি লাউ ইটা 20 টেকা, 25 টেকা, 10 টেকাও বেচছি আর। 10 টেকাও বেচরা? জি। আর টমেটো কত করি? টমেটো 25। টমেটো 25। আর ইটা? ইটা শাক 10 টেকা। শাক 10 টেকা। জি। বেচা বিক্রি কিরকম আপনার? ওই মোটামুটি খারাপ নায়, ধরি লও 4000, 3500 ওলার মতো। ধন্যবাদ। আসলে তাইন প্রতিদিন মোটামুটি 4000, 3000 টেকা ও মিষ্টি লাউ, টমেটো, তারপরে বিভিন্ন ধরনের শাক সবজি বেচিয়া কিন্তু পাইন। ও দেখউক্কা, যত ধরনের দেশি শাক সবজি আছে এই বাজারো আইলে পাইবা। দেশি যত ধরনের পণ্য আছে আপনারা বাজারো আইলে পাইবা। ও দেখউক্কা, পিয়াইজ আছে, মরিচ আছে, লবণ আছে, মানে খোলা বাজারে যেলা বিক্রি করইন ওলা বেচা অয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? ভালা ভাই। আপনে কিতার লাগি আইছইন বাজারো? না, বাজারো আইছলাম কিছু খাই। করছি। কিতা বাজার করছইন? আইছলাম মাছর লাগি, মাছ এখনো পুরা ই অইছে না। এই বাজার সম্পর্কে একটু কইবা নি? জি? এই বাজার সম্পর্কে একটু কইবা নি, বাজারটা কতদিন না, ইখানো বহুত দিন আগর বাজার, কিন্তু ইখানো সব তো পাওয়া যায়, এর লাগি মানুষ সব সময় ইয়ে করে আর কি। আয়, আইয়া প্রত্যেক রবিবারে হয় আর কি, সাপ্তাহিক বাজার। ধন্যবাদ। আসলে আপনারা জানতা পারছইন, প্রত্যেক রবিবারে বাজারটা হয়। ও দেখউক্কা, ইনো ফিটার আইটেম, আরবার বিভিন্ন ধরনের ফিটার আইটেম আছে, তা দেখতা পাররা, অনেক ধরনের ফিটা আছে। তা ভাইর লগে মাতার চেষ্টা করমু, মানে ইটা কিরকম বেচে। আসসালামু আলাইকুম ভাই। ভাই, ইটা কিরকম বেচইন ইটা, একটু কইবা নি? ইটা তো কেজি হিসাব, ফাফড়া কেজি হিসাব বেচি। ফাফড়া কত করি বেচইন? ওটা কত করি? ইটা নুডলস 100 টেকা কেজি বেচি। আর ইটা? সমান ওই দাম। সব 100 টেকা? 100 টেকা। আর কাটা গজা? কাটা গজা 120 টেকা কেজি বেচি। ধন্যবাদ আপনারে। আসলে নুডলস পণ্য আছে, তারপরে হইলো ফাফড়া যে আইটেম আছে দেখতা পাররা 100 টেকা করি কেজি। তারপরে আরো কাটা গজাও আছে, আপনারা দেখতা পাররা, ও ভাই বেচরা। আরো আছে। ওদিকে ছাগলর বাজারো যাইমু, ছাগলর রেট, দা, খাসি, বটি সব কিছু কিন্তু আছে এই বাজারো। ও দেখউক্কা, দেশি দা, দেশি দা পাইবা আপনারা আইলে ইনো, এ বাজারো। আর অবশ্যই কমেন্ট করবা, ভালা লাগের কিনা জানাইবা। কে কুন জাগাত থাকি দেখরা, আমি কমেন্ট করার চেষ্টা করমু আপনারা। ও দেখউক্কা, অনেকে কিন্তু বাজারে আইয়া দা দেখরা, দা, কাঁচি, তারপরে কুদালের আছাড়, সব কিছু কিন্তু ইনো আছে, দেখতা পাররা। কিন্তু বিভিন্ন ধরনের দা লইয়া বইছইন। কারণ এগুলা নিত্যপূর্ণ জিনিস, ঘরো কিন্তু ইটা কাজে লাগে। এটা গ্রামর বাজার, আপনারা দেখতা পাররা, তাইন তাইন রইদ থাকার কারণে ছাত্তি লইয়া বইছইন, দেখতা পাররা, প্রচুর রইদ কিন্তু, তবে খোলা মাঠো, খোলা বাজারে আপনারা দেখতা পাররা দেশি দা, তারপরে কুদাল, তারপরে কাঁচি, তারপরে আসলে সব কিছুর নাম কইতে পারলাম না, তান লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। একটু কইবা নি আপনার ইনো কিতা কিতা পাওয়া যায়? পাওয়া যায় দা, কুড়াল, কাঁচি, সর্তা। দা, এগুলা দা কত করি বেচেন? বড়ি দা, 1000 টাকা। 1000 টাকা। আর কাঁচি কত করি বেচেন? কাঁচি 50 টাকা। আর ওটা সুরতা কত করি বেচেন? সুরতা 200 টাকা। বাক্কা গরম অই গেছে দেখা যায়। সম্মানিত ভিউয়ার্স, ওটা সুরতা কিন্তু বেচইন মাত্র 200 টাকা করি। আসলে অনেক গরম দেখা যায়। হ্যাঁ। অনেক গরম অই গেছে। আর এটা দা কত করি বেচইন? 800 টাকা। 800 টাকা করি। ওটা দা, এটা কি জাত দা? এটা স্প্রিং দি বানানি অইছে। স্প্রিং দি বানানি অইছে। এটা দি কিতা কিতা কাজ করা যায়? ওই তো বাঁশ কাটা যায়, মাংস কাটা যায়, সবতা কাটা যায়। আর এটা কিতা? এটা কুড়াল, লাকড়ি ফাড়ার। এটা কত করি বেচেন? এটা একটা 800। এটা আপনি রেগুলার বেচেন নি? হয়, হয়, প্রত্যেক দিন। প্রতিদিন না, মানে রবিবারে, প্রতি রবিবারে। রবিবারে আপনার কাছে আইলে হ্যাঁ, পাইবো। আপনার নাম কিতা? রানাচন্দ্র দে। দেখতা পাররা রানাচন্দ্র দেব ভাই, তান কাছে বিভিন্ন ধরনের দা, কাঁচি, তারপরে কুড়াল, বিভিন্ন ধরনের দেশীয় আইটেম, যেটা আমরার ঘরো সবসময় নিত্য প্রয়োজনীয় জিনিস আপনারা দেখতা পাররা, লাগে সবসময়। অনেকে কিন্তু দা, তারপরে জিও, খুন্তি, এটা কিন্তু কিনরা আপনারা দেখতা পাররা। কারণ ঘরের তিন হাতি দা আছে নি জিকাউক্কা। আচ্ছা ভাই, আপনার তিন হাতি দা আছে নি ভাই? হ্যাঁ? তিন হাতি। না, এগুলা বিকে না। আসলে এটা বিক্রি করইন না। কিন্তু দেশি দা, তারপরে দেশি যেটা ঘরর লাগে বা বাজারো যেটা সবসময় খেতো খামারে লাগে, ওগুলা বিক্রি করইন গাছ কাটার লাগি। ও দেখতা পাররা আপনারা, বাজারর মাঝে প্রচুর ছাগল আছে। ও দেখউক্কা, বাজারো ছাগলর কিন্তু অভাব নাই, দেশি ছাগল, সব কিছু দেশি ছাগল আপনারা আইলে কিন্তু দেখতা পাররা। আর ঠিক পিছন সাইডে দেখতা পাররা বাগান আছে, ও দেখউক্কা। চা বাগান দেখতা পাররা পিছনে, ও দেখউক্কা চা বাগান। আর ছাগলর অভাব নাই। ভাই, আপনে কিতা কমেন্ট করছইন? আমি তো খেয়াল করছি না। আপনে আবার একটু কমেন্ট করউক্কা। ছাতক থেকে দেখছি, রেজা ভাই, ধন্যবাদ। রেজা ভাই, আপনে ছাতক থাকি দেখরা। আসলে দেখতা পাররা চা বাগানের কুলে একবারে কান্দাত, যেটা আমরা কই, চা বাগানের কান্দাত এবং বিভিন্ন বড় বড় বট গাছর নিচে, প্রাকৃতিক পরিবেশে গ্রাম্য বাজার আপনারা দেখতা পাররা। আপনারা যদি আইন, ইনো সিলেট থাকি বেশি দূরই নায়, সিলেট শহর থাকি 5 কিলোমিটার। আপনারা আইলে বাজারো দেশি পণ্য পাইবা। আর দেখতা পাররা, ইনো ভেড়া আছে, অনেক সুন্দর সুন্দর ভেড়া। ও দেখউক্কা ভেড়া। ভাইর লগে মাতার চেষ্টা করমু। ও ভাই, আসলে ভেড়া, এটা কত করি বেচবা ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কত করি বেচবা? 5, 5.5। 5, 5.5। 5 কিতা প্রতি পিস নি? 5? জি, প্রতি পিস 5। 5। এটা কিতা এক রেট নি না কম বেশ আছে? আছে, কম বেশ আছে তো, বাজার বুঝি আর কি। বাজার বুঝিয়া। দেখতা পাররা সম্মানিত ভিউয়ার্স, আসলে ভেড়া আছে বাজারে, এটা প্রতি পিস অইলো গিয়া 5000 টাকা। আপনারা চাইলে নিতা পারবা। ইনো কম বেশ তাইন করিয়া দিবা। এই দেখউক্কা বাজারে প্রচুর ছাগল আছে, দেখউক্কা দেশি ছাগল। আপনারা ভালা লাগে নি? ফার আছে নি ভাই? ফার অবশ্যই আছে ভাই। ওটা দেশি ছাগল, মানে এক ভাইয়ে দেশি ছাগল লিয়া বইছইন। তো ভাইর কাছ থাকি জানার চেষ্টা করমু এই ছাগলর রেটগুলা কিরকম। তো ছাগলগুলা আপনারা দেখতা পাররা। অস্ট্রেলিয়ায় তো। দেখতা পাররা ছাগল। তো ভাইর কাছ থাকি জানার চেষ্টা করমু ছাগলর রেট কিরকম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আপনার ইনো কয় জাতর ছাগল আছে ভাই? ইনো ভাই বিভিন্ন দেশি ছাগল আছে, দেশি ছাগল আছে, বিদেশি আছে, সবতা আছে। দেশি বিদেশি। ইটা কিরকম বেচইন? একটু দেখাইবা নি দর্শকে, অউ ছাগলটা কত বেচবা? ইটা 10,000 টেকা বেচা লাগবো। 10,000। আর একটা, মাঝখানো একটা? ইটা 14,000 বেচা লাগবো। 14,000। আর অউ বড়টা? ইগু 16-18। 16-18। ইটা কিতা কম বেশ আছে নি, না এক রেটে বেচরা? না, এক রেটে, কম বেশ আছে, থুড়া একটু কম বেশ আছে। কম বেশ আছে। আসলে দেখতা পাররা বিভিন্ন ধরনর ছাগল আছে, কোনোটা 10,000, কোনোটা 16,000, কোনোটা 14,000। আসলে অনেক ধরনর কিন্তু ছাগল আছে, দেশি ছাগল আছে। ছাগলর অভাব নাই। অনেক ধরনর ছাগল, বিভিন্ন জাতর ছাগল আছে, দেখতা পাররা। তো অনো দেখরাম আর একটু ছোট সাইজর ছাগল আছে, বাইরে যাওয়ার চেষ্টা করি। আসসালামু আলাইকুম ভাই। ভালা আছইন? জি ভাই। আপনার ইটা দেশি ছাগল না? জি, জি। ইটা কত করি বেচরা? ইটা 8-9 হাজার টেকা বিকে। ইটা এক রেট নি না কম আছে? কম বেশ আছে, এক রেটে কিচ্ছু বিকে না তো। বুঝছি, কম বেশ আছে না নি? জি। আর আপনার নাম কিতা? তাজিল। আসলে এই বাজারে কিতা আপনারা প্রতিদিন আইন নি? প্রতি রবিবারে আই, প্রতি রবিবারে। জি। এক ব্যবসায়ী ভাই প্রতি রবিবারে কিন্তু আইন ইনো ছাগল লইয়া, আপনারা আইলে অন্তত লইতা পারবা। দেখতা পাররা ছাগলগুন, দেখতা পাররা দেশি ছাগল। অনেক বড় ছাগলও আছে, অনেক ধরনর ছাগল আছে কিন্তু বাজারো। তে আপনারা হয়তো বাচ্চাও আছে, মা সহ ছাগলও আছে কিন্তু বাজারো। দেখতা পাররা। তো মানে আপনে যেরকম চাইবা এরকম কিন্তু নিতা পারবা, বাচ্চা সহ নিতা পারবা, ঘরো পালার লাগি, বাড়িত পালার লাগি। মানে সব ধরনর ছাগল আছে ইনো, বাজার আইলে পাইবা আপনারা। ইটা অইলো গিয়া রবিবারি বাজার, ঐতিহ্যবাহী খাদিমনগর। অউ ভাইর লগে মাতার চেষ্টা করবো। এই বাজারো সিট সস্তা। আসসালামু আলাইকুম। বুঝছেন? আসসালামু আলাইকুম ভাই। বাজারো সিট সস্তা। বুঝছেন নি? হাজারো 30 টেকা করি। মানে আপনে, ইনো আপনার কিতা আছে? খাসি, খাসি, খাসি। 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 কত করি বেচরা খাসি? ইটা তো ওলা বেশি, 10,000, 12,000। 10,000, 12,000। হয়। আর কম আছে নি না? আছে কম। আর উপরে কত আছে? উপরে 15,000, 16,000। কয় জাতর ছাগল আছে আপনার কাছে? তিন চাইর জাতর আছে। তিন চাইর জাতর। নাম কইবা নি? মেড়া, বকরি, খাসি, রাম ছাগলর বাচ্চা এনে ওটা আছে। আচ্ছা, আর বাচ্চা সহ যদি এই বাচ্চাটা থাকি অইলে তো 10-12 হাজার টেকা। 10-12 হাজার। বুঝছি। ইটা কয়টা ছাগলর লগে বাচ্চা থাকে? দুইটা, তিনটা। দুইটা, তিনটা। ভাইর নাম কিতা? লোকেশ মিয়া। আসলে লোকেশ ভাই জানাইছইন, তানও বাজারো ছাগলর ব্যবসা আছে। বাচ্চা সহ দেখতা পাররা, ইনো 10-12 হাজার টেকা ছাগল, বাচ্চাগুন সহ দেখতা পাররা। আসলে প্রচুর ছাগল আছে, ও দেখউক্কা, অনেক ভাইয়াইন্তে কিন্তু ছাগল কিনিয়া লইয়া যাইরা, আবার অনেকে কিন্তু ছাগল নিয়া আইরা। ও দেখউক্কা, ছায়ার মাঝে অনেকে বই রইছইন। তে আমরা ছাগলর বাজার আপনারারে দেখাইরাম ঘুরি ঘুরি, আর একটু সামনে যাইমু। ভালা লাগের কিনা জানাইবা, আর কে কুন জাগা থাকি দেখরা কইবা অবশ্যই। দেখউক্কা, প্রচুর ছাগল। দেখউক্কা, ছাগলর অনেক ধরনর ছাগল আছে, মেড়া আছে। আপনারা যেটা চাইবা, অনো আইয়া পাইবা, দেশি বাজার। প্রচুর মানুষ কিন্তু বাজারে, বাজারে মানুষর কিন্তু অভাব নাই। গরু আছে। ফারুক, ও ভাই, ফারুক, এ ফারুক, ও ভাই। দেখউক্কা গরু আছে, গরু, দেশি গরু, দেশি গরু। এই জানাইবার চেষ্টা করমু আপনারারে। ও দেখউক্কা গরু আছে, একবারে গ্রামর গরু, তোরা গরুগুন খুব সুন্দর লাগের গরু। আসসালামু আলাইকুম। কিতা আছে? আচ্ছা। ভালা আছেন? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছেন? ভালা। আপনার গরুগুন আপনার নি? জি অয়। কত করি বেচরা ইটা গরু? ইটা তো 30, 40, 35। সাদাটা কত? সাদাটা 35। আর কালাটা? কালাটা অইলো গি 40, একদম 40 অইবো। একদম 40। একদম 40। দেখতে পারা, ও সাদাটা অইলো গিয়া 35, আর কালাটা একদম 40,000 তাইন চাইরা। দেখতে পারা, দেশি গরু। আর ডেকি বাচ্চা সাদাটা, আর কালাটা অইছে গিয়া ডেকা বাচ্চা, আপনারা দেখতে পারা, ও দেখউক্কা গরু। আসলে দেশি যত ধরনর পণ্য আছে, আপনারা অউ বাজারো আইলে কিন্তু পাইবা। ওটা অইলো গিয়া বাজারর প্রবেশদ্বার, মানে শাহপরান থাকি আইলে আপনারা অবায়দি আইবা, একটা ছোট্ট খাল আছে, খাল পার অইয়া আইবা। ও দেখউক্কা, অনেকে কিন্তু বিশাল বড় গাছর নিচে কিন্তু বইয়া, ও দেখউক্কা গরু, গরুর কিন্তু অভাব নাই, বিভিন্ন জাতের গরু আছে। আপনারা লগে থাকউক্কা। ও দেখউক্কা মাছ বাজারো যাইমু, ও দেখউক্কা দেশি পান, সুপারি, গুয়া সব কিছু আছে। আপনারা দেখতা পাররা, পান গুয়া আছে। হ্যাঁ, অনেকে কিন্তু পান গুয়া কিনরা। ও দেখউক্কা পানর বিড়া দেখতা পাররা, খুব সুন্দর ভাবে পান বেচরা তাইন। পান সুপারি দেখতা পাররা। ইটা পান কত করি বেচরা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি অয়, পান ইটা 100 টেকা চাটা বেচিয়ার। 100 টেকা কিতা বেচরা? চাটা, চাটা। চাটা। জি অয়। 100 টেকা চাটা। আর ইটা গুয়া কত করি বেচরা? ইটা গুয়া বেচিয়ার 25 টেকা গা। 25 টেকা গা। জি অয়। আর ইটা সুপারি? ইটা অইলো গিয়া 40 টেকা শ। 40 টেকা শ। দেখতা পাররা, গুয়া, তারপরে পান, সুপারি সব কিছু কিন্তু আপনারা দেখইন। ইনো দেখরাম বাগান বাজার মসজিদ। ও দেখউক্কা, এক ভাইয়ে কইছইন মসজিদটা দেখাইতাম আসলে, বাগান বাজারর মসজিদটা এক ভাইয়ে কমেন্ট করছিলা। ও দেখউক্কা মসজিদটা আপনারারে দেখাইরাম। আপনারা চাইছিলা বাগানর যে বাজারর মসজিদ, গ্রামর পরিবেশ। ও দেখউক্কা খুব সুন্দর গাছ আছে, বিভিন্ন ধরনর গাছ আছে, গাছর ছায়ার নিচে কিন্তু এই মসজিদটা। দেখতা পাররা মসজিদর অজুখানাও দেখরাম খুব সুন্দর, মাশাআল্লাহ। আসলে খুব ভালা লাগের। দেখতা পাররা মসজিদ, গ্রামর বাজারে মসজিদ, বাগান বাজার মসজিদ। গরুর দাম জানাইছি ভাই, আপনে একটা সাদাটা কইলা 35,000, আর কালাটা 40,000 টেকা। আমরা মসজিদ দেখাইছি, এক ভাই অনুরোধ করছিলা মসজিদটা দেখতা বাজারর, এই কারণে আমরা বাজারর মসজিদটা দেখাইছি আপনারারে। আপনারা কিরকম লাগছে, ভালা লাগছে নি জানাইবা। ও দেখউক্কা, মানুষ কিন্তু এখনো আইরা কিন্তু বাজারো প্রবেশ কররা, ঢুকরা। আর অনেকে কিন্তু কিনাকাটা ব্যস্ত আছইন। ইনো মাছও বেচইন, অনেক ধরনর মাছ আছে, দেশি মাছ, হাওর থাকি আনিয়া বেচইন। হ্যাঁ, মাছও পাইবা আইলে। ও দেখইন, বড় বড় বট গাছ, বট গাছর কিন্তু অভাব নাই। আর সব ব্যবসায়ীরা কিন্তু আসলে বট গাছর নিচে ছায়া নিরা, কারণ প্রচুর রইদ কিন্তু বাজারো। আজকে আস্তে আস্তে বইবো মাছর বাজার, যত সময় যাইবো, অত বইবো। দেখউক্কা, দেশি মাছ পাওয়া যায় এই বাজারো। আর আপনারা আইলে দেশি মাছ কিনতা পারবা। বিভিন্ন জাতর মাছ আছে, পুঁটি মাছ, তারপরে টেংরা মাছ দেখরাম, দেখতা পাররা ও ভাইয়ে বেচরা। ভাইর লগে মাতার চেষ্টা করি। আসসালামু আলাইকুম ভাই। হ্যাঁ। আসসালামু আলাইকুম। সালাম আলাইকুম। ভালা আছইন? অয়, ভালা। ইনো মাছ কিরকম বেচইন আপনারা? ওই যে টেংরা মাছ কত করি বেচইন? ইটা টাপকা বিকে, টাপকা। টাপকা, বাগা চুক্তি বিকে। বাগা চুক্তি কত করি বাগা বেচইন? 500, 700, 800 ওলা বিকে। আর এই যে পুঁটি কত করি বেচইন বাগা? পুঁটি 200 টেকা। 200 টেকা। কম বেশ নাই নি? না। এক রেট। ভাই, দেখতা পাররা, পুঁটি, তারপরে টেংরা, আরো বিভিন্ন জাতর মাছ মিলাইয়া ইতা বাগা বেচরা ভাই। রেটটা জানাইছইন। ও দেখউক্কা, আসলে অনেক ধরনর দেশি মাছ আছে, দেখউক্কা। মাগুর মাছ আছে, দেখউক্কা। দেশি মাছ আছে। আসলে এই বাজারটা কিন্তু প্রতি রবিবারে বয়। আপনারারে আমি বারবার কইরাম, অনেক ভাই কিন্তু খেয়াল করছইন না হয়তো। এই বাজারটা কিন্তু প্রতি রবিবারে বয়। দেখতা পাররা ভাইয়ে অনেক ধরনর মাছ বেচে। ও দেখউক্কা, ঠিকই কিন্তু কান্দাত কিন্তু ও দেখউক্কা চা বাগান, খুব সুন্দর চা বাগান। এই চা বাগান কান্দাত একবারে সুন্দর পরিবেশে, প্রাকৃতিক পরিবেশে, গ্রাম্য পরিবেশে এই বাজারটা আপনারা দেখতা পাররা। ও দেখউক্কা, খুব সুন্দর প্লেস। আসলে গাছের তলে থাকলে অনেক ভালা লাগে, অনেক ছায়া আর অনেক শীতল বাতাস। আসলে অখন আমি বর্তমানে বটগাছর ছায়ার তলে আছি, ও দেখতা পাররা বটগাছটা। অনেক মানে আরাম লাগের কিন্তু গাছর তলে। ও দেখউক্কা, নি শুটকিও মিলে, মানে সব ধরনর আইটেম কিন্তু এই বাজারো মিলে। তে আপনারা কে কুন জাগা থাকি দেখরা, আপনারা কমেন্ট করউক্কা, আমি কমেন্ট পড়ার চেষ্টা করমু, আপনারা জানাইবা। আর আপনারা ভালা লাগছে কিনা কমেন্টর মাধ্যমে জানাইবা। আর কে কে আইছইন এই বাজারে এটাও জানাইবা। ধন্যবাদ সাদিকুর রহমান ভাই, আপনারেও ধন্যবাদ। আসলে আপনে আমরারে ধন্যবাদ জানাইছইন। ও দেখউক্কা দেশি বাইগন, তারপরে ও দেখউক্কা এই ডেঙ্গা, তারপরে দেখউক্কা লেবু, ও দেখউক্কা দেশি বাইগন। এটা দেশি বাইগন কত করি বেচইন, ভাইর লগে মাতাইবার চেষ্টা করমু। আসসালামু আলাইকুম ভাই, একটু কইবা নি দেশি বেগুন কত করি বেচইন? বেগুন ভাই 35 টেকা করি কেজি। 35 টেকা। জি অয়। আর ডেঙ্গা কত করি বেচইন? ডেঙ্গা বেশি দাম, ইটা 15 টেকা আটা আর 10 টেকা আটা। 15 টেকা আটা, 10 টেকা আটা। জি অয়। আর কিতা আছে আপনার? জি না, আর কিচ্ছু নাই, ও নালি শাক আছে। নালি কত করি বেচরা? নালি 10 টেকা করি আটা বেচরাম। 10 টেকা করি আটা। জি। দেখতা পাররা, ধন্যবাদ আপনারে। বিভিন্ন জাতর শাক সবজি আছে বাজারো। অনেক মানুষ কিন্তু ও দেখউক্কা বাজারে কিনাকাটা করি আইরা। আসলে রমজানর দিন আইতে কষ্টর, তারপরেও কিন্তু আইরা, কারণ এ বাজারটা কিন্তু সকালে হয়। আমি গোবিন্দগঞ্জ থেকে দেখছি ভাই, আমি ইনশাল্লাহ আগামী রবিবারে বাজারে যাব। অবশ্যই ভাই, আপনে আগামী রবিবারে আইন যেন, আর দেশি যত ধরনর আইটেম আছে আপনে আইলে পাইবা ইনো। আপনারা যারাই আইন না কেন, দেশি যদি কোনো কিছু লাগে আপনারা পাইবা। ও দেখউক্কা ইনো খই, চিড়া, মুড়ি, হ্যাঁ, নিমকি, সব কিছু আছে কিন্তু আপনারা দেখতা পাররা। এক ভাইয়ে কিন্তু কিনরা আর এক ভাইয়ে বেচরা। ও দেখউক্কা, খই, চিড়া, নিমকি, তারপরে মুড়ি, সব ধরনর আইটেম আছে, আপনারা চাইলেই কিন্তু কিনতা পারবা। এ বাজারে আওয়া কিলা ভাই? এ বাজারে খাদিমনগর কইলেই যে স্যারে রবিবারে বাজার কইলেই রবিবারে আইতা পারবা। ধন্যবাদ ফরাদ ভাই, আপনে হবিগঞ্জ থাকি দেখরা। কুন জায়গা এটা? রবিবারই বাজার ভাই। ও দেখউক্কা, বিভিন্ন ধরনর চানাচুর, তারপরে নারিকেল, তারপরে কাটা গজা, তারপরে খই, বিভিন্ন জিনিস আছে। আর আপনারা শাহপরান মাজার তো অনেকে চিনইন, শাহপরান মাজার থাকি 1 কিলোমিটার দূরই। ভাই না, আরেক ভাইরে মাতাইবার চেষ্টা করমু, তান অনো কিতা কিতা মিলে, আর রেটটা জানাইবার চেষ্টা করমু আপনারারে। আসসালামু আলাইকুম ভাই। কইবা নি একটু যে আপনারা ইনো খই কত করি বেচরা? খই 120 ভাই। আর চানাচুর? 120। আর কিতা আছে আপনার? আর তো আছে গেজা। গেজা কত করি? 120। আর কিতা? আর কিচ্ছু নাই। আর খই, চিড়ার খই 120। চিড়ার খই 120। আর ইটা কিতা? নিমকি। নিমকি কত করি? 120 টেকা। দেখতা পাররা নিমকি, চিড়া, খই সব কিছু আছে, তাইন আস্তে আস্তে মাত্র বেচাকিনি শুরু কররা। দেখউক্কা, এই গামছা, লুঙ্গি, তারপরে বিভিন্ন ধরনর লুঙ্গি, তারপরে গামছা আছে, আপনারা চাইলে নিতা পারবা। লুঙ্গি হাউস, তে ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার দোকানো কিতা কিতা আছে ভাই? আমার দোকানে ভাই শাড়ি, লুঙ্গি, ছিট কাপড়, থ্রি পিস এগুলা। লুঙ্গি কত করি বেচেন? বিভিন্ন রকম কোয়ালিটি আছে ভাই। একবারে সর্বোচ্চ কত? একবারে সর্বনিম্ন 200 টাকা আছে, উপরে আপনার 400, 450, 500 টাকা পর্যন্ত। বিছনা চাদরও বেচেন? বিছনা চাদর। চাদর কত করে সর্বোচ্চ? বিছনা চাদর আপনার বালিশের কাভার সহ 450 টাকা। 450 টাকা। আর সর্বনিম্ন? সর্বনিম্ন 300 টাকা। 300 টাকা। আর গামছা? গামছা সর্বনিম্ন 50 টাকা। বাজারে ব্যবসা আপনি মনে হয় প্রতি রবিবারে করেন? প্রতি রবিবারে। বেচা কিনা কিরকম? আছে, মোটামুটি ভালা আছে। আসলে ভাই জানাইছইন, আসলে ভাই প্রতি রবিবারে কিন্তু তান দোকান খুলইন, দেখতা পাররা টিনর একটা দোকান খুলছইন। তাইন প্রতি রবিবারে, মানে, তাইন স্থায়ী ব্যবসায়ী, ও বাজারো বইয়া তাইন বেচইন, দেখউক্কা বিভিন্ন জাতর চিরনি, তারপরে এই আয়না, বিভিন্ন জাতের জিনিস কিন্তু আছে, আপনারা দেখতা পাররা। লোকেশন দিও যাওয়ার। ভাই, লোকেশন অইছে গিয়া, আসলে দেখতা পাররা, যত সময় যার মানুষর ক্রাউড কিন্তু বাড়ের। আপনারা দেখতা পাররা, মানুষ যত সময় যার মানুষ কিন্তু দেখতা পাররা, এই বাজারো কিন্তু প্রচুর মানুষ। লোকেশন দিও যাওয়ার। ভাই, লোকেশন অইছে গিয়া শাহপরান মাজার গেট থাকি 1-1.5 কিলোমিটার দূরই। আপনারা আইলে কিন্তু এ বাজারো আইতা পারবা। ব্যবহার করলে আপনি আশ্চর্য হয়ে যাবেন। আপনার চর্মরোগের জন্য মহা ঔষধ পাগলা মলম। খুশকি পাসরা দাউদের জন্য, বিচি পাসরা গোটাগাটি ঘার জন্য, আপনার রানে কানে আঙ্গুলের চিপায় চাপায় সারা শরীরে খাউজানি, চুলকানি, বিচি পাসরা, গোটাগাটি ঘা পাসরা ভরে গেছে, দুই থেকে তিনবার ব্যবহার করবেন। এই যে ছোট ছোট ছেলে মেয়ের রানে কানে আঙ্গুলের চিপায় চাপায় সারা শরীরে আপনার খাউজানি, চুলকানি, বিচি পাসরা, গোটাগাটি ঘা পাসরা, লোমকুণ্ডলিতে ভরে গেছে, এই চর্মরোগ চুলকানির জন্য এটা ভালো করে পরিষ্কার করে ধুইয়া মুইছা 3 দিন লাগাবেন, 3 থেকে 4 দিন ব্যবহার করবেন, আপনার চর্মরোগ চুলকানি ঘা পাসরা ভালো হয়। একটি পাগলা মলম ব্যবহারে প্রতিটি মলম 20 টাকা, 20 টাকা। আসুন আমাদের গাড়ির নিকট, দেখুন আমাদের মলমগুলো। আজকে আপনি কিনে নিতে নাও পারেন, দেখে যান। আমি আপনাকে কিনে নেওয়ার জন্য অনুরোধ বা রিকোয়েস্ট করছি না। একটি করে বিজ্ঞাপন আপনারা পড়েন, প্রয়োজন হয় টিপু কেমিক্যাল কোম্পানির একটি বিজ্ঞাপন আপনার পকেটে রাখেন। ও দেখউক্কা, এক ভাই খুব সুন্দরভাবে বিভিন্ন ধরনের সুগন্ধি আতর, তারপরে মানি ব্যাগ, তারপরে তো কি, বিভিন্ন জিনিস বেচরা। তা তান লগেও মাতার চেষ্টা করমু। তান অনো কিতা কিতা আছে, আপনারা জানাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? আলহামদুলিল্লাহ, ভালো। কিতা কিতা আছে আপনার? টুপি, আতর, money bag, earphone, belt. Belt. আতরগুলা কিরকম বেচেন? আতর আছে, আলিফের আছে, আলমাস। রেটটা কইবা নি? আপনি এগুলো আছে জমজম, 120 টাকা। এগুলো আছে আলিফ কোম্পানির, 80 টাকা। এগুলো আছে ইউরোবেলির মজমা, 200 টাকা। 200 টাকা। জি, 200 টাকা। আর আবার খালি শিশিতে ভরে দেই, এখান থেকে ভেঙে দেই, 50 টাকা শিশি। জি। 50 টাকা শিশি। আর ছোটগুলো আছে, এই যে ছোট শিশির থেকে দেই 50 টাকা। ছোট শিশি থেকে 50 টাকা। জি। আর টুপি একটু কইবা নি? টুপি আছে, এই যে বক্স আছে টুপির, 50 টাকা পিস, সাদা আছে 60 টাকা পিস। আবার এমব্রয়ডারি গুলো আছে 100 টাকা পিস। 100 টাকা। জি। আর এগুলা মানি ব্যাগ কত করে? মানি ব্যাগ সর্বনিম্ন আছে 50 টাকা, এই যে রেক্সিন, এখানে যা আছে সব প্রোডাক্ট রেক্সিনের প্রোডাক্ট। এগুলো আছে উন্নত রেক্সিন 100 টাকা। আর চিরুনি এগুলো? চিরুনি এগুলো আছে 10 টাকা আছে, 20 টাকা আছে। জি। বেচা কিনা কিরকম আপনার? এখন নরমাল বেচা কিনা, রমজান মাস তো, হয়তো রমজানের পরে দেখা গেছে 15 রোজা গেলে আস্তে আস্তে বাড়বে। জি। আপনি কিতা প্রতি রবিবারে আসেন? প্রতি রবিবারে আসি, জি, এখানে। মানে এই বাজারে মানুষ কিরকম? এখন তো রোজার সময়, প্রথম সময় একটু কম হয়, যখন আস্তে আস্তে রোজা শেষ পর্যায়ে বাড়বে আরো। এমনিতে রোজা ছাড়া সব সময় বাজারে মানুষ জাম থাকে। ভাইর নাম কি? মোহাম্মদ তৌহিদুল আলম। আসলে তৌহিদ ভাই জানাইছইন যে তান কাছে বিভিন্ন ধরনের সুগন্ধি আতর, তারপরে বিভিন্ন রকমের টকি, তারপরে মানি ব্যাগ, মানে বিভিন্ন ধরনের জিনিস আছে, আপনারা দেখতা পাররা। ও দেখউক্কা, দেশি এই জিনিস যা যা আছে এই বাজারে আছে। ও দেখউক্কা, এই চারা দেখতা পাররা, বিভিন্ন ধরনের গাছর চারা আছে বাজারে, আপনারা দেখতা পাররা। এই চারাগুলা দেখতা পাররা, এই নাগামরিচ, তারপরে পেঁপে গাছ, তারপরে বিভিন্ন ধরনের গাছ আছে। ও দেখউক্কা, এটা বিভিন্ন ধরনের টুকরি আছে, হস্তশিল্প যেগুলা আপনারা দেখতা পাররা। ও দেখউক্কা, হাতর তৈরি করা জিনিসগুলা আপনারা ও বাজারো আইলে পাইবা। ও দেখউক্কা, খুব সুন্দর লাগে কিন্তু, খুব সুন্দর পরিবেশ। মাছ আছে নি? অবশ্যই ভাই, দেশি মাছ আছে, আপনারা দেখাইছি, আপনারা সম্পূর্ণ লাইভ দেখবা। মাছ আমরা দেখাইলিছি ইতিমধ্যে, মাছ, গরু, ছাগল সব কিছু আছে। কবুতর আর ছাগল দেখাই না, ছাগল দেখাইলিছি ভাই, আপনার লাইভর ফার্স্টে আছে। কবুতরও দেখাইছি, ও দেখউক্কা কবুতর, কবুতর দেখাইছি, বিভিন্ন জাতের কবুতর। এটা পয়লা তুলছি, আপনারা দেখতা পারবা। তে ইনো ভাইর লগে মাতার চেষ্টা করমু, মানে কিতা কিতা আছে আর কত রেট আমরা জানার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যাঁ, আপনার ইনো কিতা কিতা আছে? ইটা জাখা আছে, জুড়ি আছে, এর বাদে টুকরি আছে, কুলা আছে। ইটা জাখা কত করি? ইটা একটা 60 টাকা। 60 টাকা। আর ছোট? ছোট জাখা একটা 50 টাকা। 50 টাকা। আর ইটা? ইটা হলো 80 টাকা। 80 টাকা। আর ইটা কিতা? ইটা কুলা। ইটা অইলো 150 টাকা পিস। 150 টাকা পিস। জি। ইটা কম আছে নি না? কম আছে, ইটা একবারে 140 টাকা আছে। আপনে কিতা প্রতি রবিবারে? প্রতি রবিবারে। বেচা কিরকম? মোটামুটি হয় আর কি। এগুলা তো আমরার দেশীয় আতের তৈরি। আতের কাজ, আতের কাজ। আপনে নিজে বানাইন নি না? না, আমার নিজে বানাই। আপনে নিজে নিজে বানাই। এটা কিতা আপনে নিজেই, মানে, পূর্বপুরুষ থাকি? একবারে আমার বাপ দাদা 14 সিঁড়ি তোমার। 14 সিঁড়ি। বানাই। এটা একটা, মানে, যে টুকরি বানাইতে কত সময় লাগে? এগু বানাইতে এখান নিচে 1 ঘন্টা লাগবে। 1 ঘন্টা লাগে? 1 ঘন্টা লাগে, কমপ্লিট। 1 ঘন্টা কষ্ট করিয়া এর মাঝে বাঁশরও তো একটা বাঁশরও তো মূল্য। বেচরা কত আপনে? 50 টাকা। 50 টাকা, এত কম আছে? কম, কম আছে। আর বাঁশ কত টাকা লাগে? বাঁশ এগুর মাঝে নিতান্ত আপনার 30 টাকার বাঁশ লাগছে। 30 টাকার বাঁশ। জি। আসলে 30 টাকার বাঁশ দিয়া 1 ঘন্টা কষ্ট করি এটা 50 টাকা বেচরা। 50 টাকা বেচি। আসলে আমরার দেশীয় যে হস্তশিল্পগুলা আপনারা ইতিমধ্যে দেখতা পাররা, এ ভাইয়ে নিজের আতে বানাইয়া তাইন বেচরা এবং তান পূর্বপুরুষ যারা আছলা, তারাও ব্যবসা করছইন এর আগেও। তাইন তারার গেছ থাকি শিখছইন, শিখিয়া তাইন নিজেও এখন কিন্তু এই ব্যবসা কররা। আসলে এই ধরনের ব্যবসা আমরা সচরাচর দেখতে পাই না, আর অনেকে কিন্তু এগুলা ধরিয়া রাখে না। তে ভাইরে আমরা সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি ধন্যবাদ জানাই এই কারণে, তাইন এই হস্তশিল্পগুলা, তান পূর্বপুরুষর যে ঐতিহ্য, তাইন কিন্তু এখনো ধরিয়া রাখছে। গ্রাম বাংলার যে ঐতিহ্য ধরিয়া রাখছে, এটার লাগি তানরে ধন্যবাদ জানাই সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি। আপনারা লগে আউকা, আমরা আরো বিভিন্ন জিনিস দেখাইবার চেষ্টা করমু। ওদে ওকা এক ভাই দেখতা পাররা কিতা, বিভিন্ন ধরনের ওষুধ, বিভিন্ন ধরনের, যে, বিভিন্ন ধরনের জিনিস বেচরা। আসলে গ্রামের পরিবেশে আর কি যা বিক্রি হয়, তাইন কইরা। খাওয়াই রুচি হবে, অলমে জন্ডিস কামড়ি লাগে, ডিসেন্ট্রি কামড়ি লাগে, দুর্বলতা লাগে, ঔষধ টানবা। গ্যাস্ট্রিক, পেটের ব্যথা, লিভারে গন্ডগোল, ঘন ঘন প্রস্রাব, বুক জ্বালা পোড়া করে, বুক জ্বলে, গলা জ্বলে, চুলা পোড়ানি পোড়াশে, কঠিন জটিল গ্যাস্ট্রিক পেটের ব্যথার কাজে আসে। খাওয়াই রুচি হবে, রুচি শক্তি লাগে, হজম শক্তি লাগে, দুর্বলতা লাগে। আদি আসল ঐতিহ্যবাহী শক্তিশালী কুমিল্লা রসাজি ফলের টনিক সালসা। এটা হেকিমি কবিরাজি ঔষধ, বনার্জি ঔষধ। এটা জংলার লতা পাতার নির্যাস। যারা বলেন খাওয়াই রুচি নাই, হজম শক্তি নাই, মুখে মজা নাই, রুচি শক্তি লাগি, দুর্বল কমজোরি লাগি ঔষধ টানিবা। অরিশ গেজো লাগি, অলমি জন্টিস কামড়ি লাগি ঔষধ টানিবা। গ্যাস্ট্রিক পেটের ব্যথার কাজে আসে, খাওয়াই রুচি হবে। যারা বলেন বুকে পিঠে বিষ করে ব্যথা করে, বড় বড় নিঃশ্বাস নিতে হয়, হাত পা ভাঙে আসে, চাবাই কামড়ায়, সারা শরীরে বিষ বেদনা করে অবশ হয়ে যায়, চাবানি কামড়ানি লাগে, বাতের বিষ বেদনা লাগে, দুর্বলতা লাগে, ঔষধ টানিবা। আউকা চাই ওষুধটা যাদের দরকার প্রয়োজন, আস্তে আস্তে ধীর ধীর করে চলে আসেন। বাজার করে যাওয়ার পথে একটা ফাইল করে করার চেষ্টা করেন। আদি আসল কুমিল্লা রসাজি ফলের টনিক সালসা। প্রথমে আমি যেখান থাকি শুরু করছিলাম, প্রজাপতিও আকাশে উড়রা, দেখতা পাররা বিভিন্ন জাতের প্রজাপতি আছে। আসলে গ্রামের পরিবেশও দেখতা পাররা, আকাশে কিন্তু বিভিন্ন জাতের প্রজাপতি আছে। ও দেখউক্কা, বিভিন্ন ধরনের বীজ আছে, দেখতা পাররা, ও চাচা বেচরা। শসার বীজ, তারপরে করলার বীজ, তার বিভিন্ন জাতের বীজ আছে। তার লগে মাতার চেষ্টা করমু। চাচার লগে মাতার চেষ্টা করমু। তান অনো কি জাত, কয় ধরনের বীজ আছে, আর রেট কিরকম জানার চেষ্টা করমু। আপনারা লগে থাকউক্কা, আপনারা যারা আমরার লগে সংযুক্ত আছেন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছেন? আপনার নাম? আমার নাম সাইদ মিয়া। আপনার ইনো কয় ধরনের বীজ আছে? আছে আপনার ঝিঙ্গা, চিচিন্দা, কেরেলা, লুবিয়া, ভেন্ডি, কই শাক, লাইলা শাক, এরপরে দা বাতুলা আছে, এরপরে দা আপনার অনেক জাতের বীজ আছে। যেরকম বাক্কা বীজ আছে বিভিন্ন জাতের। তো এগুলা লাল শাক আপনে ওই যে এগুলা কত বীজ বেচরা, কত করি বেচরা? এগুলো হলো ডেঙ্গা, এগুলো হলো লাল শাক। ডেঙ্গা কত করি বেচরা? লাল শাক কত করি বেচরা? এই লাল শাক গুলো আপনার তো তুলাই সব বেশি। তুলা, তুলা কত? তো 10 টাকা। 5 টাকা? 10, 10। 10 টাকা। আর এটা? এটা 10 টাকা, এটা 10 টাকা, এটা 10 টাকা, এটা 10। মানে যা আছে এনো দেখলাম, প্রায়টাই 10 টাকা করে বেচরা। বেচা কিনা কিরকম মোটামুটি? বাজার মান্দা মোটামুটি। আপনি কিতা প্রতি রবিবারে বইন? হ্যাঁ, প্রতি রবিবারে। আসলে মুরব্বী চাচা দেখতা পাররা, প্রতি রবিবারে কিন্তু এই বাজারো বিচলিয়া বইন। আপনারা যারা আছইন, লগে থাকবা। ইনো দেখরাম অনেক ভাইয়াইন বাজার করিয়া যাইরা, কিনরা, বিভিন্ন জিনিস কিনরা। ওই দেখউক্কা, এক ভাইয়ে কিন্তু মুরগ কিনরা, দামাদামি কররা, মুরগ আতে লইয়া বই রইছইন, দেখতা পাররা। আসলে দেশি মুরগ, দেশি মুরগ। ভাইয়া দামাদামি কররা মুরগটা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। মুরগ কিতা লইলাইছইন নি? জি, লইলিছি ভাই। কত নিছে ভাই এটা? এগু 450 টাকা দি লইছি। কি জাত মুরগ? এগু দেশি, দেশি, গলা চুলাইলো দৌকা। গলা চুলাইলো। জি। মই তো দেখতা পাররা, ও মুরগটা 400 টাকা দি ভাই লইছইন। কই থাকি আইছইন ভাই? এগু 450 টাকা দি লইছি। কই থাকি আইছইন? আমার বাড়ি সাদাটিগর। সাদাটিগর থাকি আইছইন। জি। আপনি কিতা প্রতি রবিবারে আইন নি না? না, আমি বাইরে আছলাম, আইছি ও কয়দিন অইছে, এর লাগি। কোন জায়গাত আছলাম? আমি লন্ডন আছলাম। আসলে ভাই, প্রবাসী, এ বাজারে আইছইন যেন দেশীয় জিনিস কিনি আপনার ভালা লাগে না নি? জি, জি। সব কিছু কিতা দেশীয় জিনিস পাওয়া যায় এই বাজারে? এই বাজারে দেশি পাওয়া যায়, সবটা দেশি মিলে। আসলে ভাই প্রবাস থাকি আইছইন, ইউকে থাকি আইছইন, তাইন দেখতা পাররা একটা মুরগ লইছইন 450 টাকা দি। আরো বিভিন্ন ধরনের জিনিস আছে, আপনারা দেখাইমু। ও দেখউক্কা যে আমার লাগি সুন্দর লাগে নি, ও ছবি উঠলে। যত দেখরা সুন্দর লাগে, সুন্দর লাগে। আর সুন্দর লাগে নি, ঠিক আছে, বাংলাদেশর মানুষ তো সব এক সমান না, ঠিক আছে, আমরা আল্লায় দিলে বাগানর বাজার আইও। আচ্ছা, আচ্ছা। আসলে দেখতা পাররা, ও দেখউক্কা, বড় বড় মুরগ আছে, বড় মুরগ আপনারা দেখাইবার চেষ্টা করমু। একটু এই তো বড় মুরগ দেখতা পাররা। এই যে বড় মুরগ আছে, দাম কিরকম জানার চেষ্টা করমু। এই যে বড় বড় মুরগ। টেঙ্গা বাজার নি? না ভাই, এটা অইলো গিয়া সিলেট খাদিমনগর বাজার, ও দেখউক্কা বড় বড় মুরগ। দেশি মুরগ, অনেক বড়, খাঁচার ভিতরে দেখতা পাররা। অনেক বড় মুরগ। তারপরে হাঁস আছে, তারপরে টার্কি আছে। আপনার নি এগুলা? এগুলা আপনার নি? ও দেখউক্কা। আর যে ভাইর জিনিস, ও ভাইর লগে মাতার চেষ্টা করমু। আসলে ভাই গাছর তলে বই রইছইন, প্রচুর গরম, তো ভাইর কাছে জানার চেষ্টা করমু। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। ভাই, দেশি মুরগ কত করে বেচরা? দেশি না, এটা সোরালি। সোরালি নি মুরগ? জি। সোরালি কত করে বেচরা? তা 3000, 3500। বড়টা? জি, বড়টা। Turkey. Turkey, turkey বড়টা কত বেচরা? টার্কি বড়টা 2000, 2500। আর কিতা আছে? আর তো, ও তো হুগনা আছে। সোরালি, আর কোন বিতলা। কত রেট, রেট কইবা নি? ও তো এটা 1000, 1500 টাকা। ওগুন, বিতলাগুন। আপনি কিতা প্রতি রবিবারে বেচেন? জি, প্রতি রবিবার। বেচা কিনা কিরকম আপনার? ওই মোটামুটি ভালা। ভাইর নামটা? মোহাম্মদ শামরুজ। আপনি কিতা ও জাগাতই বেচেন নি? জি, এখানেও বেশি, অন্যখানেও বেশি। অন্যখানেও বেশি, মানে জি। ও বাজারে বলি। জি। আসলে ভাইর কাছ থাকি আপনারা দেশি সোরালি মুরগ বা বিভিন্ন জাতর মুরগ নিতে পারবা। হ্যাঁ, বড় বড় মুরগ আছে, যারা বড় মুরগ দরকার আপনারা আইলে চাইলে নিতে পারবা। এই বাজারো তাইন আজকে অনো বইছইন, প্রচুর গরম। আর অনেক সময় অনেক জাগা চেঞ্জ করিয়া তাইন বেচইন। অনেকে বাজার কিনিয়া কিন্তু উবাই রইছইন, দেশি হাঁস কিনছইন, দেখতা পাররা। আবার অনেকে দেখরাম বিভিন্ন জাগা থাকি আইরা, দেখরাম রাজহাঁস আছে, রাজহাঁস দেখাইমু, এই দরকার বিভিন্ন ধরনের হাঁস আছে, মুরগ আছে। রাজহাঁসগুলার রেট জানার চেষ্টা করমু। Turkey, turkey, turkey তোমার নি? টার্কি, বড় বড় টার্কি আছে, টার্কিও নিতে পারবা। ছাগলও দরকার, রাজহাঁস, রাজহাঁস দেখতা পাররা, বড় বড় রাজহাঁস আছে দরকার। রাজহাঁসগুন দেখতা পাররা। রাজহাঁস কার? আপনার নি? বিভিন্ন ধরনের রাজহাঁস আছে তার কাছে। মাঝারি আইটেমও আছে রাজহাঁস, বড় রাজহাঁস আছে, তারপরে এটা কি জাত হাঁস ভাই? এটা চীনা হাঁস। চীনা হাঁসও আছে, রাজহাঁস আছে, চীনা হাঁস আছে। ভাইর কাছ থাকি জানার চেষ্টা করমু মানে হাঁসগুলার রেট কত। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। একটু কইবা নি, রাজহাঁস কিরকম বেচরা? রাজহাঁস 1500 টাকা গোটা। গোটা? জি। এটা বড়টা না মাঝারি? মাঝারি রে, আর বড়টা 2000 টাকা গোটা। বড়টা। আর চীনা হাঁস? চীনা হাঁস 1200 টাকা গোটা। ছোটটা 800। চীনা হাঁস 1200 টাকা গোটা, কম বেশ নাই নি? জি না। এক রেট? এক রেট। আর রাজহাঁস কিতা এক রেট? রাজহাঁস এই দুইটা বিকবো 3500, এই দুইটা বিকবো 2500 অইলে। এই দুইটা 2500? আর এই দুইটা? 3500। এক রেট নি? জি। আসলে ও ভাই দেখতে পারা, এক রেট বেশি না। আর ইটা কিতা আপনার? ইটা আমার না। ইটা আরকজনর না নি? না, না, লইছো নি? ও দেখতে পারা, আসলে প্রচুর কিন্তু কাস্টমার। এই বাজারো কিন্তু কাস্টমার অভাব নাই, প্রচুর কাস্টমার। যত সময় যার কাস্টমার কিন্তু বাড়ের, মানুষের কেনাকাটাও বাড়ের, দেখউক্কা, মানুষের অভাব নাই, হাজার হাজার মানুষ। যত সময় যাইবো মানুষ ঘুম থাকি উঠি আইবো, আইলে কিন্তু বাজার আইয়া বাজার করবো। দেখউক্কা প্যান্টর দোকানও আছে, কাপড়র দোকান আছে, যারা গ্রামর অনেক মানুষ আছে, অন থাকি প্যান্ট, শার্ট, গেঞ্জি এই খোলা বাজার থাকি কিন্তু কেনাকাটা করে। আর মানে দেশীয় যে ঐতিহ্য গ্রাম বাংলার এই বাজারে কিন্তু ফুটিয়া উঠের, আপনারা অলরেডি দেখতা পাররা। আর অবশ্যই কমেন্ট করউক্কা, কে কোন জায়গা থাকি দেখরা, ভালা লাগের কিনা আমরারে জানাউক্কা। আসলে আমি নিজেও ঘুম থাকি সকালে উঠি আইছি, কারণ একমাত্র আমরার অনেক প্রবাসী ভাইয়াইন আছইন, আবার অনেক দেশর ভাইয়াইন আছইন, দেশি জিনিস খুঁজইন, ওটার লাগি আইছি ও বাজারে দেখাইতাম করি, আপনারাও জানলা। আর আমিও আইছলাম একবার আগে, আমার ভালা লাগছে, তো চিন্তা করলাম যেন আপনারার মাঝে তুলিয়া ধরি দেশি জিনিসগুলা। আসলে অনেকে কিন্তু দেশি পণ্য খুঁজইন, ফরমালিন মুক্ত অনেক কিছু কিন্তু এই বাজারে পাওয়া যায়, অনেকে কিন্তু কিনে। এগুলো দেখলাম এক ভাই মনে হয় হাঁস কিনছইন, মাছ কিনছইন, ভাইর লগে মাতানির চেষ্টা করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি ভাই? হাঁস কত করে কিনছইন ভাই? ভাই, জোড়া 200 টাকা ভাই। আর কিতা লইছইন? মাছ? জি না, মাছ না, হাঁসই শুধু। হাঁস। 200 টাকা জোড়া। চাইরটা? চাইরটা 400 টাকা। এ বাজারে কিতা আপনি এর আগে আইছইন নি? জি, আইছি আগে। আপনার বাসা কোনানো? ফরগনা। ফরগনা। জি। তো কান্দাত আছে। জি। এই বাজারে কিতা আপনি মানে আগেও আইছইন এর আগে? জি, আগে আইছি। ছোটবেলা থাকি আইরাম। জি। আর কিছু কিনবা নি? মাছ কিনমু। এই বাজার সম্পর্কে একটু কইবা নি, যেন আপনারা যেহেতু এই বাজারে সচরাচর আইরা। বাজার তো খুব ভালোই বাজার, সব আয়, গরিব গুরা আসে, মুরগ কিনে, হাঁস কিনে, বাজার তো খুব ভালোই বাজার। মানে এটা গ্রাম্য একটা বাজার। গ্রামের বাজার, খুব সুন্দর বাজার। দেশি, হ্যাঁ। পণ্য সবকিছু পাওয়া যায়, না নি? ধন্যবাদ ভাইরে। আচ্ছা। আসলে, আচ্ছা ভাই। ভাই দেখতা পাররা, দেশি হাঁস কিনছইন, বাজারে আইছইন। আর অনেক মানুষ কিন্তু বাজারো যত সময় যাইরা মানুষর সমাগম কিন্তু বাড়েরা। আপনারা দেখতা পাররা যত সময় যার অত কিন্তু মানুষর সমাগম বাড়ের। আপনারা দেখতা পাররা প্রচুর মানুষ, মানুষর অভাব নাই। আপনারা লগে থাকউক্কা, আর সামনে যাইমু, যে দেখতা পাররা, আর কমেন্ট করউক্কা, ভালা লাগের কিনা, আমি কমেন্ট করার চেষ্টা করমু। অনেক ভাই যে দেখরা কিন্তু, আমি দেখরাম। দেখি, এক ভাইয়ে লেখছইন, "জিনিসর দাম জিকাইন না কেনে?" জিকাইছি ভাই জিনিসর দাম, ভালা লাগের ভাই, ধন্যবাদ আবু সালে ভাই। তারপরে বাজারে যাওয়ার লোকেশন একটু জানাবেন। বাজারে যাওয়ার লোকেশনটা খাদিমনগর রবিবারি বাজার, আপনারা যেছারে জিকাইলে, বাজারে আইয়া আসলে শাহপরান যে মাজার শরীফ আছে, মাজার শরীফ থাকি একবারে কিন্তু কান্দাত, দেখতা পাররা। অউ বাজারে প্রচুর মানুষ কিন্তু, মানুষে কিন্তু কেনাকাটা কররা, অনেক মহিলারা কিন্তু আইরা কিন্তু এই বাজারো, মহিলারা কিন্তু কেনাকাটা কররা, দেখতা পাররা প্রচুর মানুষ। অউ দেখউক্কা, অনেক মানুষ কিন্তু এই বাজারো আইয়া কিন্তু দেখরা। কবুতর দেখাই, কবুতর দেখাইছি ভাই ফার্স্ট টাইমে। হ্যাঁ, কত কা? হ্যাঁ। কত করে বেচরা এটা? 30 টাকা গোটা বেচছি। 30 টাকা গোটা? জি। কিতা বেচে 30 টাকা গোটা? এটা সালোয়ার কামিজ, মেক্সি, পেটিকোট, উন্না, three piece, palazzo, পায়জামা, পাঞ্জাবি, সবতা আছে নি। সবতা আছে। আপনি কিতা প্রতি রবিবারে বইন? প্রতি রবিবারে। এমন কোনো রবিবার মিস নাই। ভাইর নামটা কিতা? আব্দুল সালাম। তারপরে আব্দুল সালাম ভাই আসলে অনেক ধরনের জিনিস বেচা। আর ইনো আসলে দেখতে পারা মহিলা কাস্টমার বেশি, বেশিরভাগই মহিলা কাস্টমার। আঁশের দাম বেশি, দেখতে বেমারি লাগের। আসলে ভাই, একজনের কাছে আঁশ নাই, অনেক জনের কাছে আঁশ আছে। আপনে আস্তা বাজার ঘুরিয়া আঁশ লইতে পারবা। দেখউক্কা, অনেক কিন্তু, অনেকে কিন্তু কেনাকাটা করা, এই দেখউক্কা, দাম কত জিকার করইন। বড় রাজ জিকাইছি ভাই, বড় রাজহাঁস তাইন কইছইন 3000, 3500, কোনোটা 2000, 2500 আছে, আপনারা আইলে নিতা পারবা। অত অনেকে কিন্তু বাজারে বাজার করা। কাপড় চোপড়, ইনো অইলো কাপড়র হাট, আমি অখন যেনো ঢুকছি, অনেক কাপড় বিক্রি অয়। দেখতা পাররা কাপড় বিক্রি অর, কিন্তু ইনো প্রচুর কাপড় আছে। ইনো তো বিভিন্ন ধরনের শার্ট আছে, ওরা আইলে চাইলে শার্ট নিতা পারবা, বিভিন্ন রকমের শার্ট আছে, তারপরে গেঞ্জি আছে, বিভিন্ন জিনিস আছে। তো ভাইর কাছ থাকি মাতার চেষ্টা করমু, শার্ট কিরকম বেচইন, রেট কিরকম শার্টর, তান কাছ থাকি জানার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন? ভালা। শার্ট কিরকম বেচইন আপনারা? শার্ট দেখলাম প্রচুর শার্ট আছে, একটু রেট কইবা নি? উপরে যে হ্যাঙ্গার করা আছে, এগুলা 100 টাকা করে পিস। 100 টাকা করে পিস। আর নিচেরগুলা? 50 টাকা। নিচেরগুলা 50 টাকা। কোনগুলা? এই যে নিচে ফালানি আছে। ও, ওগুলা 50 টাকা। ও দেখতে পারা। ওগুলা অইলো গিয়া 50 টাকা। প্রতি পিস 50 টাকা ভাইয়ে কইরা। আর উপরে যেগুলা আছে, ওগুলা প্রতি পিস অইলো গিয়া 100 টাকা। 100 টাকা করে তাইন বেচরা, উপরে যেগুলা হ্যাঙ্গারও আছে, আপনারা দেখতা পাররা। রাজহাঁসর জোড়া কত রে? রাজহাঁস ভাই জোড়া অইলো গিয়া 2500, 3000 টাকার জোড়া। ও দেখউক্কা, প্যান্টও আছে, বিভিন্ন জাতর জিনিস আছে কিন্তু বাজারো। ও দেখউক্কা সামনে বাচ্চাদেরও কাপড়ও আছে, আপনারা চাইলে, যারা বাচ্চারা কাপড়ও কিনতা পারবা। দেখউক্কা বাচ্চারা কাপড়। অনেকে কিন্তু দেখউক্কা প্যান্ট কিনরা, দেখরা, দামাদামি কররা। যত সময় যার কিন্তু তত মানুষ কিন্তু আইরা। আসলে অনেক বড় বাজার, আপনারে সারা বাজার কিন্তু আমি ঘুরিয়া ঘুরিয়া দেখাইবার চেষ্টা করছি। আর আপনারা অনেক সময় আমরার লগে আছলা, আমরা একটু বাদে আরো বহুত কিছু দেখাইবার চেষ্টা করমু, আপনারা লগে থাকউক্কা। ও দেখউক্কা বেল্টও আছে, দেখতা পাররা, বিভিন্ন জাতের বেল্ট আছে। লোকাল কবুতর পাওয়া যায় নি? লোকাল কবুতর আছে ভাই, বিভিন্ন জাতের কবুতর আছে। আপনারা কেউ শখর লাগি পালতা পারবা, খাওয়ার লাগি নিতা পারবা, বিভিন্ন জাতের কবুতর আছে, আপনারা চাইলে নিতা পারবা। আমি দেখাইছি লাইভর প্রথমে, আপনারা লগে থাকইন যেন। ও দেখউক্কা দেশীয় শসা, তারপরে টমেটো, মূলা, তারপরে কুমড়া, বহুত জিনিস আছে। দেখউক্কা দেশীয় শাক, দেশীয় টমেটো। স্থানটা কোথায় আর কিভাবে আসতে হবে? আসলে স্থানটা অনেকবার বলছি, এটা সিলেট খাদিমনগর পড়ছে। ইনো দেখতে পাররাম, এক ভাই বাজার করছইন। কিতা কিতা বাজার করছইন তান কাছে জানার চেষ্টা করমু। আসসালামু আলাইকুম। ভালা আছইন? জি, জি, আসসালামু আলাইকুম। আপনে কিতা প্রতিদিন আইন নি না প্রতি রবিবার? না, না, আমি মাঝে মধ্যে, মাঝে মধ্যে। এই বাজারো আইলে কিতা ভালা লাগে নি আপনার? শিওর। কিতা কিতা কিনছইন? এই তো, এই যে শাকসবজি, বিচি টিচি সব কিছু। রমজানের শুভেচ্ছা ভাই। ও, আপনারও রমজানের শুভেচ্ছা। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসলে দেখতা পাররা ভাই খুব সুন্দর মানে বাজার করছইন। না, আসলে প্রত্যেকে কিন্তু আইন বাজারো বাজার করার। আমরা এখন সবজি বাজার আছি। বিভিন্ন ধরনের সবজি আছে। দেখছইন নি বাজার, কত মানুষ, মানুষর অভাব নাই। হাজার হাজার মানুষ এই বাজারো। যত সময় যাইবো, অত মানুষ বাড়বো। যত সময় যাইবো, অত মানুষ বাড়বো। দেখউক্কা, নাগামরিচ আছে। দেখি নাগামরিচর রেট কিরকম, অনেক নাগামরিচ দেখতে পারলাম। নাগামরিচর রেট কিরকম, বাইরে প্রচুর নাগামরিচ, বড় নাগামরিচ আছে, ছোট নাগামরিচ আছে। তো ও ভাইর লগে আগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি? জি অয়। আপনার নাম কিতা? আব্দুল্লাহ। আব্দুল্লাহ ভাই, আপনার ইটা নাগামরিচ কত করি বেচরা? আর কিরকম বেচরা একটু কইবা নি? এটা 10 টেকা আলি বেচিয়ার। আলি 10 টেকা? জি। ইটা বড়টা মনে হয়, না নি? জি, বড়টা। আর এক রেট না কম আছে? এটা সামান্য কম বেশি। বেশি নিলে কম দিবা, না নি? জি, জি। আর ইটা বাগা কত দিবা? এটা 10 টেকা বাগা। 10 টেকা বাগা? জি। ও, দেখতে পাররা। আর ইটা? ইটা আলি 10 টেকা। আলি 10 টেকা। আসলে দেখতে পাররা, আলি 10 টেকা, তারপরে বাগা 20 টেকা। ও দেখউক্কা, বিভিন্ন জাতের স্যান্ডেল আছে। তো ও ভাইর লগে মাতার সময়, তা জুতা কত করি বেচইন? ইটা জুতা কত করি বেচইন ভাই? ইটা জুতা কত করি? ভাই, 60 টেকা আছে, 100 টেকাও আছে। ওটা কত করি? তো 60 টেকা। আর ইটা? তো 60। 60। আর ইটা? 60, 60। সব 60 নি? জি না, 100 টেকা আছে, 100 টেকা নক্কা। আপনার নাম কিতা? মিজান। মিজান। আসলে দেখতে পাররা ইনো বিভিন্ন জাতর জিনিস আছে। একবারে সব কিছু আছে, দেশীয় জিনিস। আর কেউ যদি চাইন টাটকা জিনিস নিতা বাজার থাকি, আজমা জিনিস নিতা, দেশীয় শাকসবজি নিতা, তাও কিন্তু পারবা যদি চাইন। আর ইনো দেখরাম বেগুন আছে, তারপরে শসা আছে, করলা আছে, তারপরে দেখতে পাররা এই জিও আছে, এই বাঁধাকপি আছে, তারপরে বেগুন আছে। আমরা চেষ্টা করমু রেটগুলা জানাইবার, কত করি রেট। আপনারা লগে থাকউক্কা। আর দেশীয় জিনিস, দেখতে পাররা, খেতর জিনিস, খেত থাকি তুলি আনছইন তাইন তাইন বেচরা। তো ও ভাইর লগে মাতার চেষ্টা করমু। তান অনো বিভিন্ন জিনিস দেখরাম তান ভাই। এটার রেট কিরকম জানার চেষ্টা করমু তান অনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, শসা কত করি বেচরা? শসা 40 টেকা, 45 টেকা ওলা বেশি। আর করলা? করলা 60 টেকা। আর এই যে ধনিয়া? 150 টেকা কেজি। আর পাতাকপি কত করি? 30 টেকা কেজি। পাতাকপি 30 টেকা। মূলা কত করি? 30 টেকা। চিচিঙ্গা 40। চিচিঙ্গা 40। পটল কত করি বেচরা? পটল 70 টেকা। আর বেগুন? বেগুন 80 টেকা। বেগুন 80 টেকা। আর গাজর কত করি? গাজর 50। আর ঢেঁড়স কত করি বেচরা? ঢেঁড়স 50। আর টমেটো? 30 টেকা। আর লেবু? লেবু 30 টেকা আলি। আর মরিচ কত করি বেচরা? 15 টেকা শ। কেজি 150। আর এটা কিতা? ও ওটা? লুবিয়া। সাজনা। সাজনা কত করি বেচরা? 100। আর রামাই কত? 50 টেকা। আসলে ভাই দেখতে পাররা, ভাইর গেছে বাজারো প্রচুর জিনিস আছে, ভাই সব কিছুর রেট জানাইছইন আমরারে, সবজি বাজারর সবজির দাম বর্তমান রেট আপনারারে জানাইছি। এটা আসলে সব দেশীয় সবজিও দেখতে পাররা, বিভিন্ন জাতর জিনিস আছে, এগুলা তাইন দেখাইছইন। এখানে কাঁচা হলুদও আছে, দেখতে পাররা রসুন আছে, তারপরে মানে দেশীয় যে পণ্যগুলা এ বাজারো আপনারা আইলে পাইবা। ওটা ছাগল, হ্যাঁ, ছাগলর বাজার আপনারারে দেখাইছি আগে আমি। তারপরে দেশীয় দা, তারপরে কুড়াল, খন্তি, সব কিছু আছে। ওটা পানর দোকান, মানে ওটা এটারে বাগানবাড়ি, বাগান বাজার মসজিদ বা বাগান বাজারও কয় বা রবিবারি বাজারও কয়। ওটা পান আছে, বিভিন্ন জাতর পান আছে। দেখতে পাররা এটা অনেক ধরনের ফাটিও আছে। দেখতে পাররা। এটা কত করে বেচরা ভাই? এগুলো 200, 250, 300 এই ধরনের বেচান হয়। এগুলো 100 টাকা বেচান যায়। জি, এগুলো 100 টাকা বেচান যায়। 100, এগুলো হলো 300, 250। দেখতে পাররা, এগুলা বিভিন্ন রেটের কিন্তু জিনিস আছে, আপনারা চাইলে কিন্তু ইন্টারনেট নিতে পারবা। ওই গরুও আছে। আসলে গরুর রেটও আমরা একটু আগে তুলিয়া ধরছি। আসলে অনেক মানুষ কিন্তু বাজারো শেষ হয়ে গেছে। আপনার কিন্তু গাছের ছায়া কিন্তু রেস্ট নিলাম। আপনার ভালা লাগে কিনা জানাইবা সকলর। আসলে প্রচুর মানুষ দেখো এই বাজারো সবসময় আইন। সম্মানিত ভিউয়ার্স, আমি মোহাম্মদ আসগর আলী, সিলেট to London channel থাকি অত সময় খাদিমনগর রবিবারি বাজার থাকি আপনারারে সরাসরি বাজারর বিভিন্ন পণ্য তুলিয়া ধরার চেষ্টা করছি। বিভিন্ন দেশীয় পণ্য যেগুলা, যেমন আঁশ, মুরগি, গরু, ছাগল, তারপরে সবজি, মাছ, তারপরে কাপড়, সব কিছু কিন্তু আমরা সম্পূর্ণ লাইভে আছে। আপনারা ফার্স্ট থাকি দেখবা, সব কিছু রেটও আমরা জানার চেষ্টা করছি, আপনারারে জানাইবার চেষ্টা করছি। আপনারা যারা পবিত্র মাহে রমজানর আজকে অষ্টম দিনে আমরার লগে সংযুক্ত আছলা, আপনারা সকলরে ধন্যবাদ জানাই। আর আমার পিছে ক্যামেরা পিছনে যেইন কষ্ট করা মোহাম্মদ ফারুক আহমদ, অনেক কষ্ট করছইন আমার লগে সারা বাজারে, তানরেও ধন্যবাদ জানাই, তাইন আমরার লগে অত সময় সংযুক্ত আছলা। আর আপনারা যারা আমরার লগে সংযুক্ত আছলা, আপনারারে সিলেট to London channel থাকি সবাইরে রমজানুল মুবারক জানাইয়া আজকে রবি বাজার থাকি, খাদিমনগর রবি বাজার থাকি বিদায় নিরাম। আর আরেকটা কথা, বিদায় নেওয়ার আগে আপনারারে কইরাম যে এ বাজারো আপনারা অনেকে চাইছইন যে আওয়ার লোকেশনটা, লোকেশনটা অইছে গিয়া খাদিমনগর রবিবারি বাজার কইলে আপনারারে যেছা দেখাই দিব। একবারে শাহ পরান মাজারর নিকটে, 1 মিনিট লাগে মাজারর থাকি আইতে। আর ভিতরে ঢুকতে বাক্কা 4-5 মিনিট লাগে। তে আপনারা যেছারে যদি শাহ পরান মাজার থাকিও কইন, আপনারারে দেখাইয়া দিবা, রবিবারি বাজারো যাইতাম কইলেই দেখাইয়া দিবা। আর অবশ্যই আপনারা আইবা দেশীয় জিনিস কিনার লাগি। আর আপনারা যারা আমরার লগে অত সময় যুক্ত আছলা, সকলরে সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি মাহে রমজানর শুভেচ্ছা জানিয়ে আমি মোহাম্মদ আসগর আলী বিদায় নিরাম। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।